بسم الله الرحمن الرحيم. فاستفتهم الله وهو السميع العليم. އެންމެހާ ޙަމްދެއް ވަނީ އަހުރެމެންގެ ވެރި ރައްބު ﷲއަށް. އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެމާތް ނަބިއްޔާއަށާ، އެމާތް ނަބިއްޔާގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މި ޑޮކްޓަރ މުޙައްމަދު އާތިފް. އާދެ، މިއަދު އަނެއްކާވެސް މި ބައްދަލުކޮށްލީ ދިވެހިރާއްޖޭގަ މިހާރު މި ހިނގަމުންދާ މުންކަރާތްތަކާ ފާޙިޝް ޢަމަލުތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާލުމުން. މިއަދު ދިވެހި ދައުލަތެއް އޮތްހެނެއް ހިޔެއްނުވޭ. މިއަދު ދައުލަތެއްގަ އޮވޭ އެބަ ހަތަރު ބާރު. އެއީ މީޑިއާ، ދެން ގާނޫނު ހަދާ މަޖިލިސް ނުވަތަ ރާއްޖޭގެ ނަމަ ރައްޔިތުންގެ މަޖިލިސް. އެއަށްފަހު ސަރުކާރު ހިންގުމުގެ ބާރު އެގްޒެކެޓިވް ރައީސުލްޖުމްހޫރިއްޔާ، އަދި އެއަށްފަހު ޝަރުޢީ ބާރު ނުވަތަ ކޯޓްތައް އުއްތަމަ ފަނޑިޔާރު. މި ހަތަރު ބާރުގެ ތެރޭގަ މިއޮންނަނީ ގައުމެއް. އޮންނައިރުގަ މިއަދު މީޑިއާ ދަތިކުރުމަށްޓަކާ، މީޑިއާ ބެހޭ ބިލެއް ތަސްދީޤުކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ލައިނުގަނެގެން އުޅެނީ. މިއަދު ދިވެހިރާއްޖޭގެ މީޑިއާ ދަތިކުރުމަށްޓަކާ އިތުރު ފިޔަވަޅުތައް އެޅުމަށްޓަކާ 19 ވަނަ މަޖިލިސް، އެ މަޖިލިސެއްގެ ބުނާ ޑިމޮކްރެޓިކް ލީޑަރުން މަޖިލިސުން އެދަނީ ސަރުކާރާ ގުޅިގެން މަސައްކަތްތައް ކުރަމުން. މިއަދު ވަރަށް ރަނގަޅަށް ސާބިތުވާ އެއްކަމެއް އޮވޭ. މިއަދު ސަރުކާރުވެސް އަދި މުޅި ދައުލަތްވެސް އަދި އެބުނާ ގާނޫނު ހަދާ މަޖިލިސް ޑިމޮކްރެޓިކް ޕާޓީގެ ލީޑަރު ރައްޔިތުން މަޖިލިސްގެ ގޮނޑީގަ، ރައްޔިތުން މަޖިލިސްގަ ރައީސްގެ ގޮނޑީގަ އިށީނދެގެން އިނދެ މި ކުރާ މަސައްކަތަކީ ވެސް ހަމަ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ދަތިކުރުމަށް ކުރާ މަސައްކަތް ކަމުގަ މިއަދު ރައްޔިތުން ގަބޫލު ކުރެވޭ. 19 ވަނަ މަޖިލިސްގަ މިތިބި އިނގޭތޯ އެމްޑީޕީ މެޖޯރިޓީ މެމްބަރުންނަކީ ވެސް މިއަދު ރައްޔިތުންގެ ހައްގުގަ ވާހަކަ ދައްކާ ބަޔަކަށް ނުވޭ. މިއަދު އެމީހުން ވަނީ މި ސަރުކާރު، މި ކޯލިޝަން ސަރުކާރު ހިންގާ އެންމެހާ ޖަރީމާތަކުގަ ބައިވެރިވެފަ. ވީމާ މި ހިސާބަށް ގައުމު ދިޔައިމާ ދެން ކީއްތޯ ކުރާނީ؟ މިއަދު ރާއްޖޭގެ ކަރަޕްޝަން އިންތިހާއަށް، ވައްކަން އިންތިހާއަށް، މިހުރިހާ ކަމެއް އިންތިހާއަށް ގޮސް އޮއްވާ، އަނެއްކާ ރައްޔިތުންނަށް އިނގޭތޯ މި ކަޅު އަނދިރި ނާމާން ދައުލަތްތެރެއިން ފާވެގެން މިއައީ ސުންޕާކަމުގެ މަކުނުކުޅީގެ ވަހުޝިއްޔަތު. މަކުނުކުޅީގެ ވަހުޝިއްޔަތު ތިލަވެގެން އައިސް އެ ކަޅު އަނދިރި ދައުލަތުގެ އެ ބުނާ މުޙައްމަދު ނަޝީދު އެ ބުނާ ދައުލަތަކީ އެއީ. މިއަދު ރައްޔިތުންނަށް ގަބޫލު ކުރެވޭ ނަޝީދު އެ ބުނާ ކަޅު އަނދިރި ދައުލަތަކީ ހަމަ އެންމެ ދައުލަތެއްކަން. ކަޅު އަނދިރި ދައުލަތަކީ މި ސަރުކާރާ، މި ސަރުކާރުގެ ބައިވެރިން އަދި ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު ސިޔާސީ ޕާޓީގެ ލީޑަޝިޕު އޭގަ ބައިވެރިވެގެން ހިންގާ އަނދިރި ދައުލަތެއް. ރާއްޖޭގެ ބޮމެއް ގޮއްވާލާއިރަށް ބުނާނެ އަނދިރި ދައުލަތުގެ މީހުން އިސްލާމީ އެކްސްޓްރީމިސްޓުން ނުވަތަ ފަންޑަމެންޓަލިސްޓުން ނުވަތަ ރެޑިކަލް މުސްލިމުން ނުކުމެ ކަމެއް ކުރިއްޔޭ. ނަމަވެސް މިއަދު ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް އިނގޭތޯ މި ހާމަވެގެން މިދަނީ މި ހުރިހާ ސުންޕާ ކަމެއްގެ އަޑީގަ މިތިބި މީހުންކަން. މިއަދު ރައްޔިތުންނާ ހަމަޔަށް މި ހަޑި މުޑުދާރު އަމަލުތައް ތިލަވެގެން އައިމަ، ތިލަވެގެން އައިމަ ދެންވެސް އެމީހުން ބޭނުމެއް ނެތް އިނގޭތޯ މި ގައުމުން މި ނުބައި ސުންޕާ ކުޅި، މި މަކުނު ކުޅީގެ ނުބައިކަން ފިލުވާލުމަށްޓަކާ ގާނޫނީ ގޮތުން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަކަށް. އަހަރެމެންނަށް އެބަ އިނގޭ 30 އަހަރެއްގެ ވެރިކަމެއްގެ ތެރޭގަ އުފެދިގެން އައި އެންމެ ވަރުގަދަ ސަގާފަތްތައް އެއީ މަކުނު ކުޅިއަކީ، ލިވާތު ކުޅިއަކީ. 30 އަހަރު ވެރިކަމެއް ކުރި މީހެއްގެ އާއިލާ ތެރޭގަ މަކުނު ކުޅިއަށް ދެވިހިފާފަ ހުރި ވަރުގަދަ މިނިސްޓަރަކު ހުރިކަމަކީ، މިދިޔަ 30 އަހަރުގަ ދިވެހިރާއްޖޭގެ ސަރުކާރުގަ ހިދުމަތްކުރި އެތަކެއް އިނގޭތޯ ސިވިލް ސާވަންޓުންނަށް އަދި ދިވެހިރާއްޖޭގެ އެތަކެއް ރައްޔިތުންނަށް އިނގޭނެ ކަމެއް. ނަމަވެސް 30 އަހަރުގަ އެ ސުންޕާ ނުބައި ކުޅިއާ އިނގޭތޯ ހުއްޓުމަށްޓަކާ އޭރުގެ ސަރުކާރުން ފިޔަވަޅު ނާޅައިތީމާ 30 އަހަރުގަ މި އުފެދުނު ކިހިނެއްތޯ؟ ސަގާފަތެއްގެ ގޮތުގަ މި ސަރުކާރުގެ މުއައްސަސާތަކަށް މިއޮތީ ލިވާތު ކުޅި ފެތުރިފަ. ލިވާތު ކުޅީގެ ނުބައި ވަހުޝީ ކަންތައްތަކެއް ޖެހިފަ، ކަރަޕްޝަން އިންތިހާ ގޮސްފަ. ވީމާ، 30 އަހަރުގަ އިނގޭތޯ ވާރުތަވެގެން މިއައީ ވައްކަން، ކަރަޕްޝަން، އަދި އޭގެ އިތުރުން ބޮޑެތި އިޖްތިމާޢީ ބަލިތައް، ލިވާތު ކުޅި، މިކަހަލަ ކިތަންމެ ނުބައި ކަމެއް މިއޮތީ ފާޅުވެފަ. ދިވެހިރާއްޖޭގެ އިނގޭތޯ ދިމާވެފައިވާ އެންމެ ބޮޑު ސިއްހީ މައްސަލަ، ތެލެސީމިއާ މައްސަލަ. ތެލެސީމިއާ ވާރުތަވާހެން މިއަދު ސަރުކާރުގެ މުއައްސަސާތަކުގަ ތިބި ނުވަތަ މި ޕާޓީތަކުގެ އިސް ވެރިންގެ ގޮތުގަ ތިބި ބައެއްގެ ތެރެއަށް އިނގޭތޯ މި ވަހުޝީ ކުޅި، ލިވާތު ކުޅިވެސް މިވަނީ އިނގޭތޯ އެމީހުންގެ ލޭގެ ދަރިފަސްކޮށް ލިބިގެންވާ ބައްޔެއްގެ ގޮތުގަ ފެތުރިގެން ގޮއްސަ. ވީމާ މިއަދު ދިވެހިރާއްޖޭގަ މި ލިވާތު ކުޅި ހުއްޓުމަށްޓަކާ ރަނގަޅު އިނގޭތޯ، ހަރުދަނާ ޕޮލިސީތަކެއް ކަނޑައަޅަން އެބަޖެހޭ. އެއީ ގާނޫނީ ގޮތުންނާ، ދީނީ ގޮތުންނާ، އަދި މި މެޑިކަލް ސައިންސްގެ ގޮތުން ވެސް. އެއީ މި ލިވާތު ކުޅޭ ބަޔަކީ، އެމީހުންގެ ލޭގަ ޖެނެޓިކް ލެވެލްގަ އެ ބަދަލުތައް އައިސްގެން އެ ނުބައި ކުޅި ކުޅޭ ބައެއްތޯ؟ އެފަދަ ބަޔަކު ތިބި ކަމަށް ވަންޏާމުން އެމީހުން ޑޮކްޓަރުންނާ ހަވާލުކޮށްގެން އެމީހުންނަށް ޖެނެޓިކް ތެރަޕީ އަދި ހޯމޯނަލް ތެރަޕީ ފަދަ ބޭސްތައް ދީގެން ވެސް އެމީހުން އެކަންތައްތަކުން ދުރުކުރުމަށް އެއްކޮޅަށް މަސައްކަތް ކުރާއިރުގަ ވަހުޝީކަމުން ވެސް ހައްދު ފަހަނައަޅައިގެން ހުރި ނުބައިކަމާ، ޖައްބާރުކަމާ، ޖާހިލުކަމުގެ ތެރެއިން މިކުޅި ކުޅޭ ކަމަށް ވަންޏާމުން އެމީހުންނަށް އިސްލާމީ ޝަރީޢަތުގެ އެންމެ ބޮޑު އަދަބު ވެސް ދޭން ޖެހޭ. އެ މައްސަލަތައް ތަހުގީގު ކުރުމަށްޓަކާ ފޮރެންސިކް ސައިންސްގެ އިނގޭތޯ އެހީގަ އެމީހުންގެ މައްސަލަތައް ތަހުގީގު ކުރަން ޖެހޭ. މިއަދު އެބުނާ ބަނގްލަދޭޝްގެ ފިރިހެން ކުއްޖާ އިނގޭތޯ އާލަމްގީރު. އާލަމްގީރު އަކީ މިއަދު އެބައިގެ މި ލިވާތު ކުޅީގެ ގުރޫޕުގެ ވިކްޓިމަކަށް ވެފަ ނުވަތަ އެ ގުރޫޕުގަ އެމީހުންގެ ރާނީގެ ގޮތުގަ އެމީހުން ބޭނުން ކުރަމުންދާ މީހާކަން، ކުއްޖާކަން. ވީމާ، އެ ލިވާތު ކުޅޭ ކުލަބު ހަދައިގެން، އައްޑާ ހަދައިގެން، މި ގައުމުގަ މިއަދު އިނގޭތޯ މި ކުޅި ކުޅެމުންދަނީ އެންމެ ތަނެއް ދެތަނެއްގަ ނޫން، މާލެ ސަރަހައްދުގެ އެތަކެއް ތަނުގަ ލިވާތުގެ އައްޑާތައް ހަދާފަ. އެތަންތަނުގަ މަސްތުވާތަކެތި ބޭނުން ކުރުން، ރާބުއިން، ލިވާތު ކުރުން، މި ހުރިހާ ކަމެއް އެދަނީ ހަމަ ފަތުވަދު ކިޔާފަ. ނަމަވެސް މިއަދު މި ސަރުކާރުގަ، އިނގޭތޯ މިއަދު މި ސަރުކާރުގަ، އެމްޑީޕީ ކޯލިޝަން ސަރުކާރުގަ ތިބި ބަޔަކު ކީއްވެގެންތޯ އެކަންތައްތައް ނުފެންނަނީ؟ މިއަދު އިބްރާހިމް ސޯލިހު ބުނީ ރާއްޖޭގަ އެބައޮތޭ 40އަކަށް ގޭންގު، އޭގެ ތެރޭގަ 10ވަރަކަށް ގޭންގު އެބަ ހުއްޓޭ ނުބައި ނުރައްކާތެރި، އެންމެ ނުރައްކާތެރި ގޭންގުތައް. 2800 ވުރެ ގިނަ މެމްބަރުން އެބަ ތިއްބޭ މި ގޭންގުތަކުގެ މެމްބަރުންގެ ގޮތުގަ. މަސްތުވާތަކެއްޗާ ބޮޑެތި ޖަރީމާތައް ހުއްޓުވުމަށްޓަކާ، ގޭންގުތައް ކޮންޓްރޯލް ކުރުމަށްޓަކާ ދެ ޓާސްކް ފޯސް ހަދާ ސިފައިންނާ ފުލުހުން ރައީސް އިބްރާހިމް ސޯލިހަށް ދިނީމާ އަދި އެ ޓާސްކް ފޯހުގެ މި ރިޔާސަތުގަ ރައީސް އިނދެގެން ވެސް އެ ގައުމުގަ މިކަންތައްތަކުން ހައްލެއް ނުކުރެވޭ. ދެން ވެސް އޭނަ ނުކުމެ ބުނަނީ ތިމަން އެކަނި ކުރެވޭވަރު ކަމެއް ނޫނޭ، ފުލުހުން އެކަނި ކުރެވޭވަރު ކަމެއް ނޫނޭ. ދެން ކިހާވަރަކަށް ކިހިނެއްތޯ މީނަ ހަދަންވީ؟ މީނައަށް ކުރެވޭ އެއްވެސް ކަމެއް ނެތް. މީނައަކަށް ރައްޔިތުންނަކަށް ސަބްސިޑީ ދެވޭކަށެއް ނެތް. ރައްޔިތުން އަތުން ޖީއެސްޓީ ނުނަގާ ދިވެހިރާއްޖޭގެ ބަޖެޓް މެނޭޖްކޮށްގެން ސަރުކާރު ހިންގޭކަށެއް ނެތް. މީނާޔަށް މަރުތަކުގެ މައްސަލަ ތަހުގީގު ކުރެވޭކަށް ނެތް. މިދިޔަ މި 10 ވަރަކަށް އަހަރު ތެރޭގަ ރާއްޖޭގަ ހިނގާފަ ހުރި އެންމެ ބޮޑެތި ވައްކަމާ ކަރަޕްޝަންގެ މައްސަލަ، އެމްއެމްޕީއާރްސީގެ ބޮޑު ވައްކަމުގެ މައްސަލަ ތަހުގީގު ކުރުމަށްޓަކާ ރިޔާސީ ކޮމިޝަނެއް އުފެއްދިއިރު މީނައަކަށް އެ ކޮމިޝަނުގެ ކަންތައް ދާގޮތް ބަލާ، އެކަން އެ ކޮމިޝަނުގެ ތަހުގީގުތައް ކުރިއަށްދާ ނުދާގޮތް ބަލާ، މީނައަށް ހަދާ، އެ ވައްކަން ކުރި ބަޔަކު ޖަވާބުދާރީކޮށް، އެމީހުން މި ޝަރީއަތުގެ ކުރިމައްޗަށް ގެންގޮސް އެމީހުންނަށް ހައްގު އަދަބުދީ، އަދި ދިވެހިރާއްޖޭގެ ބައިތުލްމާލުން ވައްކަންކޮށްފަވާ އެތައް ބިލިއަން ރުފިޔާއެއް އެބުނާ އަދީބުގެ ބޮޑު ވައްކަން، ޒިޔަތުގެ ބޮޑު ވައްކަމުގެ ތެރެއިން ދިވެހި ރައްޔިތުންގެ ޖީބުންނާ ދިވެހި ބައިތުލްމާލުން ފުރާލާފަވާ އެތަކެއް ފައިސާ އެންމެ 12 ރުފިޔާ ފޮއްޗެއްވެސް އަނބުރާ ހޯދުމަށް މަސައްކަތް. އަނެއްކާވެސް މީނާ އެ ކޮމިޝަން އުވާލާ، މިއަދު ޖީއެސްޓީ ބޮޑުކޮށް ރައްޔިތުންގެ ޖީބަށް އަތްކޮށްފަ، ރައްޔިތުންގެ ގޮހޮރަށްވެސް އަތްކޮށްފަ، ވައްކަން ކުރުމަށް މިއަދު މި ދިމާކުރީ. ރައްޔިތުންނަށް ބޭނުމެއް ނޫން ސަބްސިޑީ ދޭކަށެއް. ސަރުކާރުގައި ހުރި ސިޔާސީ މަގާމްތައް އުވާލާކަށް ބޭނުމެއް ނޫން. ހަރާން އެއްވެސް ކަމެއް ނުކުރާ މަޖިލީހަކުން ތިބި މެމްބަރުންގެ މުސާރަތައް ކުޑަކޮށް، އިނާޔަތްތައް ކުޑަކުރާކަށް ބޭނުމެއް ނެތް. ކެބިނެޓުގެ ވަޒީރުންގެ މުސާރަތައް ކުޑަކުރާކަށް ބޭނުމެއް ނެތް. ރައްޔިތުންގެ ޑޮކްޓަރުންނާ ނަރުހުންގެ މުސާރަ ބޮޑުކޮށްދޭކަށް ބޭނުމެއް ނެތް. ހޮސްޕިޓަލްތައް ހިންގުމަށްޓަކާ ބޭނުންވާ ކެމިކަލް އެންމެ ބޭސިކް ސާމާނު، ކަންފަތު މަޑުކޮޅެއް ނަގާލާނެ ސްކްރަބެއް ހަދަންދޭކަށް، އީއެންޓީ ޑޮކްޓަރުގެ ހެޑް ލައިޓެއް ހަދަންދޭކަށް، ހަރާ ނޭފަތުގެ ސާޖަރީތައް ކޮށްލުމަށް ބޭނުންވާ އޮޕަރޭޓިވް މައިކްރޮސްކޯޕެއް ހަދަންދޭކަށް، މިއިން އެއްވެސް އެއްޗެއް ހޯދަދޭކަށް ބޭނުމެއް ނެތް. މިދިޔަ ޕެންޑެމިކް ތެރޭގަ ކިހިނެއްތޯ ވީ؟ ދުނިޔޭގެ އެކި އެކި ގައުމުތަކުން ވެކްސިން ދިނީ ހިލޭ. ވެކްސިންއަކަށް ރައްޔިތަކަށް ކޮލިޓީ ވެކްސިނެއް ގަތުމަށް ހަރަދުކުރި ފައިސާ ބަޖެޓެއް ސަރުކާރެއްގަ ނެތް. އެކަމަށް ކުރި ހޭދައެއް ނެތް. ދުނިޔޭގެ އެކި ގައުމުތަކުން ހިލޭ ދިން އެއްޗެހި އެކަމަކު ސަރުކާރުގެ ބަޖެޓަކަށް ފައިސާއެއް ނެތް. ރައްޔިތުންގެ ބައިތުލްމާލަށް ކުރި ހުރިހާ ފައިސާތައް އިބްރާހިމް ސޯލިހު ވެސް އިނގޭތޯ ބަހާލި. ކޯޓު މި ހަމައެކަނި އިނގޭތޯ މި ދަށު ކޯޓުގެ އަމުރަކަށް އެކަންތައްތައް ނިންމާ، އޯޑިޓަރ ޖެނެރަލް ލަފާޔާ ހިލާފަށް، މީނަގެ މި އޮފީހުގެ ކޮމިޓީއެއް އުފައްދާ، މީނަގެ ބައިވެރިންނާ، މީނަގެ އެކުވެރިންނާ، މީނަގެ އާއިލާ މީހުންނަށް ފައިސާތައް ބަހާލާ އެތަކެއް ބިލިއަނުން ރުފިޔާ ބަދަލުގޮތުގަ ހޭދަކޮށްލި. މިއަދު އިނގޭތޯ މުޅި ގައުމުގެ އިޤްތިޞާދު ދަށްވެ ނިކަމެތިވަމުންދާއިރުގަ ދުނިޔޭގެ ބައިނަލްއަގްވާމީ މާލީ އިދާރާތަކުން އިންޒާރު ދެމުންދާއިރުގަ މީނަގެ ފައިނޭންސް މިނިސްޓަރ މީނަ ނުކުމެ ބުނަނީ ތިމަންނަމެންގެ ޖީޑީޕީ ވަރަށް ރަނގަޅޭ. ޖީޑީޕީއަކުން އާއްމު ރައްޔިތަކަށް ފައިދާ ނެތޭ. ޖީޑީޕީއަކީ ދިވެހި ޤައުމުގެ ރައްޔިތުންގެ ހާލު ދެނެގަންނަ އިޤްތިޞާދީ މިންގަނޑެއް ނޫން އެއީކީ. ޖީޑީޕީން ދެނެގަނެވެނީ ހަމައެކަނި އެންމެ އެއްޗެއް، އެއީ ދިވެހިރާއްޖޭގެ މަދު، އިނގިލިން ގުނާލެވޭ މަދު، މި ސަރުކާރުގެ މި މަގާމްތައް ނަގާގެން ތިބި ވިޔަފާރިވެރިންނާ މަޖިލީހަށް ވަދެ އެމީހުން އަމިއްލަ ފައިދާ މަސައްކަތް ކުރަމުންދާ މަހުޖަނުންނާ ރިސޯޓްތައް އޯނަރުންނާ އެމީހުންނަށް ވާނެ ފައިދާ ހަމައެކަނި އޭގެން ސާފު ކުރެވޭނީ. އާއްމު ރައްޔިތުންގެ ހާލު ދެނެ ނުގަނެވޭނެ އެކުންނެއް. ދެން ކޮބާތޯ އަނެއްކާ މިހާތަނަށް ގައުމު ގޮސް އޮއްވާ ދިވެހިރާއްޖޭގެ ރައްޔިތަކަށް ލިބެންވާ އާމްދަނީ ލިބޭނެ އިތުރު ގޮތެއް ހޯދިފަ ނުވާއިރުގަ، އަދި ދިވެހިރާއްޖޭގެ އެތަކެއް ބަޔަކު ކުރަމުންދިޔަ އަމިއްލަ ވިޔަފާރިތައް ބަނގުރޫޓުވެ، މާލެ ސަރަހައްދުގެ ބޮޑު ކުލީގެ ވިޔަފާރި ކުރާ، ތަންތަނަށް ކުލިދައްކާ ވިޔަފާރި ކުރާ، އަމިއްލަ ވިޔަފާރިވެރިން ބަނގުރޫޓުވެ، ކެފޭތަކާ ރެސްޓޯރެންޓްތައް، ފިހާރަތައް، މާޓްތައް ހިންގާ މީހުން ބަނގުރޫޓުވެ، އެ އާއިލާތައް ބަނޑަށްޖެހި، ކާބޮއެ ހެދޭނެ ގޮތެއް ނެތި، ރައްޔިތުންގެ ޒުވާނުންގެ ތެރޭ ގިނަ ބަޔަކު ނުކުމެ، ކަންކަން މަތިން ޑަސްބިން ހާވާގެން ކާ ހިސާބަށް ގޮސް އޮއްވާ، އަނެއްކާވެސް ޖީއެސްޓީ ބޮޑުކޮށްލީ. ޖީއެސްޓީ ބޮޑުކޮށްލާފަ މި މީހުން ކުރާ އެއްވެސް ކަމެއް ނެތް. ސަރުކާރުގެ މުއައްސަސާތަކުން ހެސް ކިޔާފަ ސިޔާސީ ލީޑަރުން ލާފި. ސިޔާސީ ވެރިން މަޑުކުރާކަށް ބޭނުމެއް ނެތް. ރައްޔިތުންގެ ފައިސާ ނަގައިގެން އަނެއްކާވެސް މި މީހުން އެއްޖިންސުން ގުޅުން ހިންގާ، ރާބޮއެ، މަސްތުވެ، މަސްތުވާތަކެތީގެ ވިޔަފާރިކޮށް، މި މީހުންގެ އެކައުންޓްތައް ފުރާ، މީހުން މަރާ، ބޮން ގޮއްވާ، މި ހުރިހާ ފާހިޝް ކަންތައްތަކެއް ރާއްޖޭގަ ކުރަނީ. ބޮން ގޮއްވާފި، ބޮން ގޮއްވި މައްސަލާގަ މިއަދާ ހަމަޔަކަށް ނެތް ހަގީގަތުގަ އެންމެ ތަހުގީގެއް ވެސް ހިނގިފަކާއި. މި ރާއްޖޭގަ ބުނާ މުހައްމަދު ނަޝީދަށް ހަމަލާ ދިން ކަމަށް ބުނާ ޓެރަރިސްޓް ގޮތުގަ ކަނޑައެޅިގެން ސަރުކާރާ މުހައްމަދު ނަޝީދުގެ އެމްޑީޕީގެ އިސްވެރިންނާ ބައިވެރިވެގެން ހިންގި ބޮޑު ޖަރީމާއެއް މިވަނީ. ފައިބުޑުގަ ބޮމެއް ގޮވީ، ބޮމެއް ގޮވީމާ އެބުނާ ވަރަށް ވަރަށް ބާރުގަދަ ބޮމެއް، އައިއީޑީ ބޮމެއް ގޮވީމާ ގޮވާ އެއްޗެއް ހަމަގައިމުވެސް އެކްސްޕްލޯސިވް ބޭނުންކޮށްގެން ބޮމެއް ހަދާނީ. ބޮމެއް ހަދާ ފައިބުޑުގަ ގޮއްވާލީމާ އޭގެން ލިބެންވާ ޒާތުގެ ބްލާސްޓް އިންޖަރީ މީހަކަށް ނުލިބޭ. ޔާމީނުގެ ރިޔާސީ ވަގުތުގަ ވަރުގަދަ ބޮމެއް ގޮއްވާލީމާ ބްލާސްޓް އިންޖަރީއެއް ނުލިބޭ. ނަމަވެސް އަހަރެމެންނަށް އެބައިނގޭ އާދައިގެ އެމް80 ފަޓާހެއް ގޮއްވާލީމާ ވެސް، އެމް80 ބަޑިއަށް އަޅާފަ ގަން ޕައުޑަރު އަޅާފަ ފަޓާހެއް ގޮއްވާލީމާ އަތުގަ ގޮވާފިއްޔާ، ނުވަތަ ފައިބުޑުގަ ގޮވާފިއްޔާ، ކާތިލާގެ މަސްކޮޅެއް ނުހުރޭ ފެންނާކަށެއް، ކަންތަކުން މަސް ފާބާފަ އިނގިލިތައް ބުރިބުރިއަށް އޮންނަނީ. އަހަރެން މި އިންޑިޔާގެ ޑޮކްޓަރީ ދާއިރާގަ ކިޔަވާ އިންޑިޔާގެ ނޯތް އިންޑިޔާގެ މަސައްކަތް އިންޑިޔާގެ ދިވާލީގަ މަދަރުސާ ދުވަސްވަރުގަ ހޮސްޕިޓަލްތަކަށް ގެންނަ ކުދިން ދެކެފަ ހުރި މީހެއް. އިންޑިޔާގެ ދިވާލީގަ އެންމެ ވަރުގަދަ ގޮއްވާ އެކަކީ އެމީހުންގެ ހިންދޫ އާހަރު ފަޓާސް. އެމް80 ފަޓާސް އިންޑިޔާގެ މާކެޓުގަ ބްލެކް މާކެޓުގަ ލިބެން ހުންނަ އެއްޗެއް. ގަދަ އަޑުފައްގަނޑަކާ އެކީގަ ފަޓާސް ޖަހާލަން ބޭނުންވާ ބަޔަކު އެ ފަޓާސް ގަނެ އެމް80 ފަޓާސް. އެމް80 ފަޓާހުގަ ވަނީ އަދި އެބުނާ މި އިނގޭތޯ އާރްޑީއެކްސް ޓީއެންޓީ ވެސް ނޫން. އެމް80 ފަޓާހެއް ގެނައީ 50 މިލިގްރާމްގެ ބަޑިބޭސް، 50 މިލިގްރާމްގެ ގަން ޕައުޑަރު. އެ ގަން ޕައުޑަރުގަ މި ހުންނަނީ ކޯޗެއްތޯ؟ ސަލްފާ، ޗާކޯލް އަދި ސޯޑިއަމް ނައިޓްރޭޓް ފަދަ ކެމިކަލްސް ކޮޅެއް މި ހުންނަނީ. މި އެއްކޮށްލާން ހަދާލާ އެއްޗަކުން އިނގޭތޯ އެމް80 ފަޓާހަކުން މިހާ ބޮޑު އިންޖަރީއެއް ލިބޭއިރުގަ ދެން އާރްޑީއެކްސް އަޅާފަ ފައިބުޑުގަ ބޮމެއް ގޮއްވާލީމާ ވާނެ ގެއްލުން ވިސްނާލާ. އެކަމަށް ކަނޑައެޅިގެން މި ދެވެރި ސަރުކާރު ރައްޔިތުންނަށް އޮޅުވާލާފި. މިއަދުވެސް އިބްރާހިމް ސޯލިހު އެހެރީ އިނގިރޭސިވިލާތުގެ ލޯޔަރެއް ގޮސްގެން 75,000 ރުފިޔާ މުސާރަ ސަރުކާރުން ހަރަދުކޮށްގެން ފޭކު އިނގޭތޯ، ފޭކު ރައްޔިތުން އިނގޭތޯ، ރައްޔިތުން ހަމަ ގުނބޯ ހެދުމަށްޓަކާ ފޭކު ތަހުގީގެއް ކުރާ ނަމުގަ އޭނާ އެތަކެއް ހަރަދު ކުރަމުންދަނީ ސަރުކާރާ އެމްޑީޕީއާ ގުޅިގެން ހިންގި ބޮޑު ޖަރީމާ ފޮރުވުމަށްޓަކާ. މިއަދު މި ސަރުކާރު މި ގައުމުގަ އެއްވެސް ކަހަލަ އަދުލު އިންސާފެއް ނެތްކަން ހާމަވަނީ. އަހުރެން އަބަދުވެސް ދައްކަމުން ދިޔަ ވާހަކައަކީ، އިބްރާހިމް ސޯލިހުގެ ވެރިކަމަށް، ވެރިކަން ގާއިމުވީމާ އަހުރެން ކުރަމުންދިޔަ އުއްމީދަކީ، އަދި އަހުރެންގެ އާއިލާވެސް ކުރަމުންދިޔަ އުއްމީދަކީ، އަހުރެންގެ ދަރިފުޅު މަރާލި ބަޔަކު ހޯދޭނެ ކަމަށް. އަހުރެންގެ ދަރިފުޅު މަރާލީ އިންޒާރު ފޮނުވާފަނީ އިބްރާހިމް ސޯލިހުގެ އަނބިމީހާ ފަޒްނާ އަޙްމަދުގެ ކޮއްކޮ ދައްތަ ކެރިފާ ވަސީމާކަން. ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހު އުފެއްދި މަރުތަކާ ބެހޭ ކޮމިޝަނުގެ އެންމެ ފުރަތަމަ އިނގޭތޯ ރައީސް ހުސްނުއް ސުއޫދު ކަށަވަރުކޮށްދިން. އަހުރެންގެ އާއިލާ މަރު ކޮމިޝަނެއްގެ މިތާނގަ މީޓިން ތެރޭގަ އަހުރެން އެ މައުލޫމާތު ދިން. އެކަން ހިނގާދިޔަ ގޮތް ކިޔާދިން. އެކަން ކުރީ ކެރިފާ ވަސީމާކަން ބުނެދިން. އަދި މިއަދު ދިވެހިރާއްޖޭގެ އޭސީޕީގެ މަގާމުގަ ނުވަތަ ކްރައިމް ކޮމާންޑު ތައްޔާރުކޮށް ހުރި ފުލުހުން ހައުލާގެ މަރުގެ ހެކިތައް ނައްތާލުމަށްޓަކާ ކޮށްފަ ހުރި ހުރިހާ މަސައްކަތްތެރި ހުސްނުއް ސުއޫދު ބަލާ އޭނާގެ އަނގައިން ބުނީ ސުބުހާނައްލާހި. އަމިއްލަ މި ފޮރެންސިކް އެވިޑެންސް އަތަށްލާ ޑީއެންއޭ ކޮންޓެއިނަރުތައް ރޫޅާލާ ހަލާކުކޮށްލަނީ މި ކާކު؟ މުހައްމަދު ރިޔާޒޭ ބުނީމާ އިސްތަށި ޖަހާލައިގެން ހުސްނުއް ސުއޫދު ބޯ ހޫރުވާލެވުނީ ކޮސްވެފަ. ނަމަވެސް މިއަދު ހުސް ނުފޫޒުވާން އިނގޭތޯ މަޖުބޫރުކޮށް، ހުސް ނުފޫޒުވާން ސުޕްރީމް ކޯޓުގެ އެއްކަމަށް ވަނީ، ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުގެ ބެންޗުން އިނގޭތޯ މި ޖާގަ ކަށަވަރުކޮށްދީ، މިއަދު ވަނީ ރައުދާގެ މަރުގެ ހަގީގަތް އޮޅުވާލާފަ. ދިވެހިރާއްޖޭގަ މަރާލެވުނު ޑޮކްޓަރ އަފްރާޝީމާ ޔާމީން ރަޝީދާ ވަގަށް ނެގި ރިލްވާނުގެ މައްސަލަ އޮޅުވާލާފަ. މިއަދު އިބްރާހިމް ސޯލިހުގެ ސަރުކާރުން މިއިން އެއްވެސް މައްސަލައެއް ތަހުގީގު ކުރެވިފައެއް ނެތް. އޭރު އަހުރެން ސަރުކާރުގެ ވާހަކަ ދެއްކީމާ، އިބްރާހިމް ސޯލިހުގެ އިނގޭތޯ ސަރުކާރުން މި މަރުގެ ހަގީގަތެއް ނައްތާލުމަށްޓަކާ އޭސީޕީ ރިޔާޒްގެ ބޭނުން ހިފަމުންދާ ކަމަށް ދެއްކީމާ، ބަޔަކު މީހުން އަހަރެންނާ ދިމާއަށް އެއްޗެހި ގޮވަމުން ދިޔަ. ސޯޝަލް މީޑިއާގަ ހަޖޫ ޖަހަމުން ދިޔަ. ބުނޭ ސަރުކާރަށް ޖައްސާލަން އުޅެނީއޭ، އިބްރާހިމް ސޯލިހަށް ޖައްސާލަން އުޅެނީއޭ. އަނެއްފަހަރު ބުނާނެ ޔާމީނަށް ޖައްސާލަން އުޅެނީއޭ، ރައީސް ޔާމީނަށް ޖައްސާލީއޭ. އަހުރެން މީ ބުނޭ އެ ބުނާ ޔާމީން ސަރުކާރުގެ އިނގޭތޯ މި ދައުލަތުގެ ދިވެހި ރައްޔިތެކޭ. ޔާމީނު ވެރިކަން ކުރިއްޔާ، ޔާމީނު ކަށަވަރު ކަމެއް ކޮށްދޭންޖެހޭ ކަމެއް އަދުލު އިންސާފު. ޔާމީނު ކަމަކު، މުހައްމަދު ނަޝީދަށް ކަމަކު، އަދި އެ ބުނާ އިބްރާހިމް ސޯލިހަށް ކަމަކު، ވެރިއެއްގެ ހައިސިއްޔަތުން ދިވެހި ރާއްޖޭގަ އެންމެ ފުރަތަމަ އޭނާއަށް ވާޖިބުވާ އެއްކަމަކީ އަދުލު އިންސާފު ގާއިމުކުރުން. ﷲ ވެރިޔަކަށް ހަވާލުކުރެއްވި އެންމެ ވަރުގަދަ ބޮޑު އަމާނަތަކީ ﷲ ރުހޭ ފަދަ ގޮތަކަށް ވެރިކަން ކުރުން. ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވެ ވެރިކަން ކުރުން. ރައްޔިތުންނަށް އެބައެއްގެ އަމާނަތްތައް އަދުލުވެރިކަމާއެކީގަ ފޯރުކޮށްދިނުން. އަހުރެން ގޮވަމުން ދިޔަ ޔާމީނުގެ ވެރިކަމުގަ ވެސް އަހުރެންގެ ދަރިފުޅަށް އިންސާފު ނުލިބޭ ވާހަކަ. ޔާމީނުގެ ސަރުކާރުގެ ދުވަސްވަރުގަ ކިތައް ފަހަރުތޯ އަހުރެން ދެންނެވީ ޔާމީނުގެ ސަރުކާރުގަ އޭރުގެ ފޮރިން މިނިސްޓަރު ޤާސިމުގެ ކިތައް ސިޓީތޯ ލިޔުނީ. ބަނގްލަދޭޝް ސަރުކާރުގެ ރައުދާގެ މަރުގެ މައްސަލަ ތަހުގީގު ކޮށްދިނުމަށްޓަކާ އިތުރު މަސައްކަތްތަކެއް ކޮށްދިނުމަށް އޭރުގެ ޑާކާގަ ހުރި ދިވެހިރާއްޖޭގެ ހައި ކޮމިޝަނަރ ޝާން ޝާކިރު. ޝާން ޝާކިރުގެ އަނގައިން ބުނީ ތިމަންނައަށް ފޮރިން މިނިސްޓްރީއަށް ދެންނެވުނު ވަރެއް ނޭނގޭ. ތިމަންނަ ގުޅާފަ އެތަނުގެ މިނިސްޓަރ ޑެޕިއުޓީ މިނިސްޓަރ ނަގާފީމޭ. ނަމަވެސް އޭރުގެ ފޮރިން މިނިސްޓްރީއަކުން އެކަމަށް އެއްވެސް ސަމާލުކަމެއް ނުދިން. އަޅާވެސް ނުލާ އެންމެ ސިޓީއެއް ހިސާބެއް ބޭރުކޮށް ނުދިން. އަދި ރައީސް ޔާމީނުގެ ސަރުކާރުގަ ރައީސް ޔާމީނުގެ އެންމެ އަރިސް އެއް އެމްޕީ އަސްމާ ރަޝީދު ގާތުގަ އަހުރެން ބުނިން، އަހުރެންނަށް ފޮރިން މިނިސްޓްރީ ފަރާތުން އެހީތެރިކަން ފޯރުކޮށްދޭށޭ، އަހުރެންނަކީ ވެސް ދިވެހި ރައްޔިތެކޭ. ދިވެހި ރައްޔިތަކު ބޭރުގަ ހާލުގަ ޖެހުނީމާ، ދިވެހި ރައްޔިތެއްގެ ކިޔަވަން ގޮސް ހުރި ދަރިޔަކު މަރާލީމާ، ދިވެހި ދަރިވަރަކު ބޭރުގަ މަރާލީމާ، ދިވެހި ދަރިވަރަކު ކިޔަވަން ހުރި ހޮސްޓެލުގެ ތެރޭގަ ކުއްޖާ ގަތުލު ކުރީމާ، ދިވެހި ސަރުކާރުން ކީއްވެގެންތޯ މައްސަލަ ނުނަގަންވީ؟ ހައި ކޮމިޝަނަރ ސީދާ ކްރައިމް އައިސް ހައި ކޮމިޝަނަރ ޝާން ޝާކިރުގެ ލޮލުން ފެނިފަވާނެ. ރައުދާއަށް ކޮށްފަ ހުރި އަނިޔާތައް، ރައުދާގެ ކޮފީ ތެރޭގަ ހިންގާފަ ހުރި ވައިލެންސް، ރައުދާ މަރާލުމަށްޓަކާ އެތަނަށް ވަން މީހުން އެތަނުގަ ހިންގާފަ ހުރި ހައިޖާނު، ރައުދާގެ ކޮޓަރީގަ ހުރި ފަރުނީޗަރަށް ލިބުނު ގެއްލުން، ދަންޖެހެނީ ފަންކަލުގެ ބުނާރުގަ 54 ކިލޯ އިންސާނަކު ފަރުގަ އެބުނާ ސްކާފެއް ޖަހައިގެން ފަންކަލެއް ގެނެގެން ދަންޖެހުނީމާ ފަންކަލުގަ ތިބޭ އެއްވެސް ފާޑުގެ ގެއްލުމެއް ނެތްކަން ޝާން ޝާކިރުގެ ދެލޮލުން ފެންނަން ހުންނާނެ. ޝާން ޝާކިރު ބުނީ ތިމަންނައަކީ ވެސް ރައުދާ ވަރުގެ އަންހެން ދަރިއެއްގެ މަންމައެއް، ތިމަންނަ ބޭނުމޭ ރައުދާ އިންސާފު ހޯދައިދޭން. ނަމަވެސް ކިހިނެއްތޯ ވީ؟ ޔާމީނު ސަރުކާރުގަ އިނގޭތޯ ޔާމީނަކަށް ނުޖެހޭތޯ އަހުރެންނަށް އިންސާފު ދޭކަށެއް؟ މިއަދު ޔާމީނަށް ކީއްވެގެންތޯ އިންސާފު ލިބެން ޖެހެނީ؟ އަހުރެން ޔާމީނާ ކުރާ ސުވާލެއް މީ. އަދި 2023ގެ ދިވެހިރާއްޖޭގެ ވަލިއްޔުލް އަމްރުގެ މަގާމަށް އަނެއްކާވެސް އަންނައިރުގަ ޔާމީނުއާ ސުވާލު ކުރެވޭ. ޔާމީނު ތިހުރީ ތެދުވެރިކަމާއެކީގަ ޔާމީނު އަދާކުރަންޖެހޭ އަމާނާތްތައް ޔާމީނުގެ ގައުމުގެ ރައްޔިތުންނަށް ފޯރުކޮށްދީފަތޯ؟ ކީއްވެގެންތޯ ވަކި ގޮތަކަށް ވަކި ރޭކާގެ ތެރޭގަ ކަންތައްތައް ކުރެވެނީ؟ ފުރަތަމަ ޔާމީނުއާ މި ސުވާލު ކުރެވެނީ އެއީ އަހުރެންގެ ދަރިފުޅު މަރާލީ ޔާމީނުގެ ސަރުކާރުގަ ދުވަސްވަރުގަ. އަދި އެ ކުރެވުނު އެންމެ މުހިންމު ތަހުގީގުތަކަށް ދިވެހިރާއްޖޭގެ ސަރުކާރުން އެއްބާރުލުން ފޯރުކޮށްދިނުމަށްޓަކާ އެދުނީ ޔާމީން ސަރުކާރުގަ. ޔާމީން ސަރުކާރަކުން އެކަމަކުން އަހަންނަށް ފޯރުކޮށްދިން އެއްވެސް ކަހަލަ އެހީތެރިކަމެއް ނެތް. އަހުރެން ޔާމީނަކަށް ސަލާމެއް ނުޖަހަން ލާރި ހޯދާކަށް. އަހުރެން ބުނީ ފޮރިން މިނިސްޓްރީން ބަނގްލަދޭޝް ސަރުކާރުގަ އެންމެ ފަހަރަކު ނަމަވެސް ދަންނަވާލަދޭށޭ، ރައުދާގެ މަރުގެ މައްސަލަ ތަހުގީގުކޮށްދޭށޭ. އަދި ދިވެހި ސަރުކާރުން އެ ތަހުގީގުތައް ދާއިރާގެ ފާރަވެރިވެ އަހަރެންނަށް ހައްގުތައް ހޯދަދިނުމަށްޓަކާ މަސައްކަތްކޮށްދޭން ޖެހޭނެ. އެއީ ސަރުކާރުގެ ވާޖިބެއް ނޫން. ނަމަވެސް މިއަދު ދެން ކީއްވެގެންތޯއޭ މި ނިކަމެތި ބައްޕަޔަށް އިންސާފު ނުލިބި ޔާމީނުއަށް އިންސާފު ލިބެންވީ؟ ޔާމީނުގެ އަތުގަ ހަމަގައިމުވެސް އެބަހުރި ޔާމީނުއަށް އާމްދަނީ ނުލިބޭހާ ވަރަށް ވުރެން ގިނަ މުދަލާ ދުނިޔަވީ ސާމާނު އެއްކޮށްފަ. އުފުލޭ މުދަލާ ނުއުފުލޭ މުދާ ޔާމީނު އެއްކޮށްފަ އެބަހުރި. ނަމަވެސް މި ވާހަކަ އަހަރެން ނުދައްކަން. ހަމަގައިމުވެސް ދިވެހިރާއްޖޭގެ ރައްޔިތުން މި ވާހަކަ ވަނީ އޭރުގެ އޮޑިޓަރ ރިޔާޒް ކިޔާދީފަ. ޔާމީން އަތުގަ އެބަހުއްޓޭ. ޔާމީން ބުނަނީ ޔާމީން މައުސޫމް ވާހަކަ، ޔާމީން ވައްކަން ނުކުރާ ވާހަކަ، ޔާމީން ކަޅު ފައިސާ ލޯންޑް ނުކުރާ ވާހަކަ. އެކަމަކު ދިވެހި ދައުލަތުގެ ފައިސާ ވަންނަ ގޮތް، ފައިސާ ހަރަދު ކުރެވޭ މިންވަރު، ވެރިން ކުރާ ހަރަދުތައް ފާރަލާން އޮންނަ، އެކަމާ ބެހޭ ތަމްރީނާ އިލްމާ ހުނަރު ހޯދާގެން ތިބޭ ބަޔަކު އެބަ ތިބި ސަރުކާރުގެ. އެ ތަންތަނަށް އެ މުއައްސަސާތަކަށް އައްޔަނު ކުރެވެނީ މަޖިލީހުން ފާސްވެ އެމީހުންނަށް އިތުބާރު ދެވި، އެމީހުންގެ ޕްރޮފެޝަނަލް އަދި އެކްސްޕީރިއެންސަށް ބަލާ މާކްސް ދީ އިންޓަވިއުކޮށް ހަދާފަ، މިވެރިން ހިތްހަމަޖެހިގެން އެތަންތަނަށް ލާ ވެރިން މި މީހުންނާ ބެހޭ ގޮތުން އެއްޗެއް ބުނެފިޔާ ގަބޫލު ކުރާކަށް ބޭނުމެއް ނޫން. ޔާމީނުގެ ލިބޭ މުޅި އުމުރުގަ މަސައްކަތްކޮށްގެން ލިބޭ އާމްދަނީއަށް ވުރެ ގިނަ ޕްރޮޕަޓީ ޔާމީން ހޯދާފަ އެބަހުރި. ވެހިކަލްތަކާ ގެދޮރާ އެއްޗިހި ހަދާފަ އެބަހުރި. ނަމަވެސް އަދި ކޯޓަކުން ސާބިތު ކުރުމަކީ ތަފާތު ކަމެއް. މި ވާހަކަ އަހަރެން ދައްކާކަށް ބޭނުމެއް ނެތް. ނަމަވެސް މިއަދު އަހަރެން ދައްކަން މަޖުބޫރު. ކީއްވެގެންތޯ؟ މިއަދު އަހަރެންނަކަށް އިންސާފެއް ނުލިބޭ. ޑޮކްޓަރ އަފްރާޝީމަކަށް އިންސާފެއް ނުލިބޭ. އިނގޭތޯ؟ ރިލުވާނަކަށް އިންސާފެއް ނުލިބޭ. އަދި އަހަރެންގެ ދަރިފުޅު މަރާލި ފަދައިން މަރާލި އެތައް ބައެއްގެ މައްސަލަތައް މަރުގެ މައްސަލަތައް ނުބެލޭ. ތަހުގީގު ނުކުރެވޭ. ދެން ހުރީ އިބްރާހިމް ސޯލިހުގެ ސަރުކާރު. އިބްރާހިމް ސޯލިހުގެ ސަރުކާރުގަ މިތިބި ވެރިންނާ ގުޅުން ހުރި ބަޔަކު އަހަރެންގެ ދަރިފުޅު މެރި. ކެރެފާ ވަސީމާއަކީ ފަޒްނާގެ ދައްތަ. ރައުދާގެ ކްލާސްމޭޓުގެ މަންމަ. ރައުދާއެކީގަ އެންމެ ހައްދުވަހު ގްރޫޕް ސްޓަޑީ ހެދި އޭނާގެ ކްލާހުގެ އޭނާގެ ރަހުމަތްތެރިޔާގެ މަންމަ. ކެރެފާ ވަސީމާއަކީ ރައުދާއާ ގުޅުމެއް ނެތް މީހެއް ނޫން. ރައުދާ މަރާލީ ކެރެފާ ވަސީމާގެ އާއިލާއާ ރައީސް ނަޝީދުގެ ބޮޑުބޭބެ އަބްދުލް ޣަނީގެ ރޭވުމުގެ ދަށުން. އެހެރީ ހެކި ފެންނަ، އެހެރީ ފޮނުވާފަ ހުރި މަރުގެ އިންޒާރުތައް ފެންނަ. ރައުދާގެ ޕޯސްޓްމޯޓަމް ދެފަހަރު ބަނގްލަދޭޝްގަ ހެދި. ރައުދާގެ ޕޯސްޓްމޯޓަމް ދެން ލިޔެފަ ރައުދާ އަމިއްލަ މަރުވި ވާހަކައެއް. ރައުދާގެ ޕޯސްޓްމޯޓަމްގަ ހުރި ހެކިތަކަކުން ރައުދާ ހުރީ މަރާފަކަން ސާބިތުވާން އެބަ ހުރި ފެންނަ. ކިތަންމެ ހެއްކެއް އެބަ ފެންނަ. ނަމަވެސް އެކަމުން ވެސް އޮޅުވާލުމަށްޓަކާ ދިވެހިރާއްޖޭގެ ފުލުހަކު ބަނގްލަދޭޝަށް އެއީ އަންނަން ވެސް ޖެހޭތަ؟ އެ މީހެއް ނޫން. ދިވެހި ފުލުސް އޮފިސަރު މުހައްމަދު ރަޒާ އަދި ޗީފް އިންސްޕެކްޓަރ ޕޮލިސް އަހްމަދު އަލީ ބަނގްލަދޭޝަށް ރައުދާގެ މަރާ ބަޔަކު ވަންނަނީ ކީއްވެގެންތޯ؟ އެމީހުންގެ ޖޫރިސްޑިކްޝަންގެ ހިމެނޭ ކަމެއް ނޫން. އެމީހުންނަށް ތަހުގީގު ކުރެވޭނެ ކަމެއް ނޫން. އަކަ ކިލޯމީޓަރު ހަމަނުވާ މާލޭގަ ޑޮކްޓަރ އަފްރާޝީމް މަރާލީމާ، ރިލުވާނު ވަގަށް ނެގީމާ، އެކަންތައްތައް ނުބެލޭ ބަޔަކު ބަނގްލަދޭޝަށް އަންނަންޖެހޭ ސަބަބެއް ނެތް. ބަނގްލަދޭޝަށް އައިސް ކުރި ކަމަކީ، ބަނގްލަދޭޝްގެ މި ތަހުގީގު އިދާރާތަކަށް ރިޝްވަތު ދިނުން، ނޫސްވެރިން ގަތުން، ރައުދާގެ މަރަކީ އަމިއްލަ މަރެއްގެ ގޮތުގަ ދެއްކުމަށްޓަކާ ނޫސްވެރިން ލައްވާ ރިޕޯޓްތައް ލިޔުއްވާ، ބަނގްލަދޭޝްގެ މީޑިއާގަ އެ ލިޔުންތައް ލިޔުމަށްޓަކާ މަސައްކަތް ކުރުމަށް އޭސީޕީ ރިޔާޒު ނޫސްވެރިންނަށް ފައިސާ ދިނީ. އެކަމުގެ ފަހަތުގަ ތިބި މީހުން މިއަދު ތިބީ ރާއްޖޭގަ. އަހުރެންގެ ދަރިފުޅުގެ މަރުގެ މައްސަލަ ތަހުގީގު ކޮށްދޭށޭ ބުނީމަ އެކަން ކުރާކަށް ބޭނުމެއް ނުވޭ. އަހުރެންގެ ދަރިފުޅު އަމިއްލަ މަރުވި ކަމަށް ނިންމި، ދެން އަމިއްލަ މަރުވި މީހެއްގެ މައްސަލާގެ ތަހުގީގު ރިޕޯޓު އާއިލާއާ ހިއްސާ ނުކުރަންވީ ސަބަބެއް ނެތް. ނަމަވެސް މިއަދު އިނގޭތޯ އެ މައްސަލަ ތަހުގީގުގެ ރިޕޯޓު އާއިލާ ހިއްސާ ނުކޮށް އެ ރިޕޯޓު އިބްރާހިމް ސޯލިހުގެ އަނބަށް ލާގެން އޭނާ ދިޔަ ހައްޖަށް. އަހުރެންގެ ހައްގު އަހަންނަށް ނުދީ އޭނާ ހައްޖަށް ދިޔައިމަ އޭނާ ﷲ ޢަފޫ ކުރައްވާނެތޯ؟ ފާފަ ކުރެވުނީމަ ﷲ ޢަފޫ ކުރައްވާ، ތައުބާ ގަބޫލު ކުރައްވާ. ނަމަވެސް އިންސާނުގެ ހައްގަށް އަރާގެން ކިހިނެއްތޯ ތައުބާ ގަބޫލު ކުރެވެނީ؟ ﷲ ކީރިތި ޤުރުއާނު އަންގަނީ އިންސާނުގެ ހައްގާ އަދި ﷲގެ ހައްގު ވާކަން. ﷲގެ ހައްގު ﷲ މާފު ކުރައްވާނީ. އަހުރެންގެ ހައްގު ކޮބާ؟ އަހުރެންނަށް ކީއްވެތަ އަދުލު އިންސާފު ފޯރުކޮށް ނުދެވުނީ؟ މި ހުރިހާ ޖަރީމާތަކެއް މިއަދު މި ހިނގަނީ. އަހުރެންގެ ދަރިފުޅުގެ މަރުގެ ހަގީގަތް އޮޅުވާލީ ހަމަ އެ އޭސީޕީ ރިޔާޒު މިއަދު އެހެރީ އޭނާ ޕްރޮމޯޝަން ދީފަ އިބްރާހިމް ސޯލިހުގެ ސަރުކާރުގެ އޭނާ ކްރައިމް ކޮމާންޑުގެ އިސްވެރިކަން ހަދާ އަދި އެސިސްޓެންޓް ޕޮލިސް ކޮމިޝަނަރުކަން އޭނާ ދީފަ. ކުރީގަ އޭނާ ވަނީ ޔާމީން ސަރުކާރުގެ ވަޒީފާއިން ބޭރުކުރެވިފަ، މަގާމުން ބޭރުކުރެވިފަ. ނަމަވެސް މި ސަރުކާރު އެމްޑީޕީ އިނގޭތޯ ސަރުކާރު މި ހިންގާ ހުރިހާ ކްރައިމެއް، ހުރިހާ ކްރައިމެއް މި ހިނގަނީ އޭސީޕީ ރިޔާޒު މެދުވެރިކޮށް. ބޮން ގޮއްވާލާ ބޮމާ ކޭސް އޮޅުވާލުމަށްޓަކާ ބޮމާ ބެހޭ ތަހުގީގެއް ކުރިކަމަށް ހަދާ، ކާރެއްގެ ދުއްވާ ވާހަކަ، ކާރެއް ހުޅުމާލެ ނުކުތީ މާލެ ދުއްވަނީ، ދުއްވަމުން ޕާކެއް ކާރެއްގަ މަޑުކުރަމުން އެތަނުން ދުއްވަމުން މިތަނުން ދުއްވަމުން ކާރުގެ ވާހަކަ ގެނެސްދިނީ. ތަހުގީގު ރިޕޯޓެއް ކަމަށް ބަލާފަ ނިންމީ އިނގޭތޯ ޕަވަރ ޕޮއިންޓް ޕްރެޒެންޓޭޝަން މީޑިއާ ކުރިމަތީގަ ދައްކާލީ ކާރެއްގެ ވާހަކަ، ހީވަނީ ކުޑަކުދިންނަށް ކިޔާދޭ ކާރު ސްޓޯރީއެއްގެ ވާހަކަ، އެގޮތަށް އެ ވާހަކަ ގެނެސްދިނީ. މިއަދާ ހަމަޔަށް ވެސް މި ސަރުކާރަށް ނުބުނެދެވޭ. އެ ބޮމެއް ގޮއްވާލީ ވަރަށް ވަރަށް ބާރުގަދަ ބޮމެއް ގޮއްވާލީ. ގޮއްވާލީ އެބުނާ ބޮމެއްގައި ކެމިކަލްއެއް އެކްސްޕްލޯސިވްއެއް ނެތް ބުނެދޭކަށާއި. ޔާމީން ސަރުކާރުގަ ފިނިފެންމާލާސިކު ގޮއްވާލީ ބޮމެއްކަމަށް އުމަރު ނަސީރު ބުނަނީ. އެއީ އަދި ބޮމެއް ކޮބާ ކޮންކަހަލަ ބޮމެއް؟ RDX. ރޯޔަލް ޑިމޮލިޝަން އެކްސްޕްލޯސިވް، ދުނިޔޭގެ ހުރި އެންމެ ވަރުގަދަ އެކްސްޕްލޯސިވް. ދެވަނަ ބޮޑު ހަނގުރާމަ އުފެއްދި އެންމެ ބޮޑު އެކްސްޕްލޯސިވް. އެނގޭތޯ ނިއުކްލިއަރ ހަތިޔާރުގަ ގޮވާ ނިއުކްލިއަރ އެކްސްޕްލޯޝަންއަށް ވުރެން ވަރުގަދަ ދެވަނައަށް ދުނިޔޭގެ އެންމެ ވަރުގަދަ އިނގޭތޯ އެކްސްޕްލޯސިވް RDX ބޮމެއް ގޮއްވާލީ. ވަށައިގެން ބެލިފައިވާ ލޯންޗެއްގެ ތެރޭގަ، ތައްޓަކު ޖަމާފަ ލޯންޗެއްގެ ތެރޭގަ. އޭނާއަކަށް ގެއްލުމެއް ނުލިބޭ. ހަމަ ނުކުތީ ހިނގާލާފަ. އެކަމަކު ފަޓަހެއް ގޮއްވާލީމަ، މި އެމްއައިޓީ ބަޑިވެސް އަޅާފަ ފަޓަހެއް ގޮއްވާލީމަ، އެ ފާބުރުގަ ގޮވާފިއްޔާ އެމީހުންގެ ފާގަ މަސްތަކާ ކަށިތަކާ އެއްޗެހި ވަކިވެ، އެމީހާގެ އިނގިލިތައް ބުރިވެ، އަތުގަ އޮތިއްޔާ އަތުގެ އިނގިލިތައް ވަކިވެ، ފާބާގެން ދޭ. އެކަމަ މީން މީހަކަށް އަދި އާރްޑީއެކްސް އަޅާފަ ގޮއްވާލީމަ ހަމަ އެއްވެސް އެއްޗެއް، އެއްވެސް ކަމެއް ނުވޭ، އެއްވެސް ގެއްލުމެއް ނުވޭ. މިވަރުގެ ދޮގު ހަދާ އޮޅުވާލާފަ ތިބޭ ބަޔަކު އަނެއްކާވެސް މުޅި 2023 ދިވެހިރާއްޖޭގެ ރައްޔިތުން އޯގާތެރިވެގެން ދިވެހިރާއްޖޭގެ ވެރިކަމަށް އަންނަ މިވަރުގެ ބޮޑު ޖަރީމާތައް އޮޅުވާލުންތައް އޮޅުވާލާފަ ތިބި ބަޔަކު މީ. މިއަދު އަނެއްކާ އިނގޭތޯ މި ކަޅު އަނދިރި ދައުލަތު ތެރެއިން ބޮން ގޮއްވާ ވައްކަންކޮށް، ނޭވާހޮޅިން ވައްކަންކޮށް، އެ ވަގުން ހޯދި މަޖިލިސް ކޮށް އަބަދުވެސް ސަރުކާރު ވައްކަންކޮށް، އެނެއްކެނެގެ ސަރުކާރަކީ ކޮބާ ކަމެއް؟ އޭނާގެ ޕާޓީ ސަރުކާރުގެ އެންމެ ބޮޑު ކޯލިޝަން ޕާޓްނަރަކީ. ދެން އެކަމަކުވެސް އޭނާ ތަނެއް ސަރުކާރަކީ ކޮބާ ކަމެއް؟ ހުދު އޭނާގެ ޕާޓީ ކަމެއް. އަދި އެ ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށް މިތިބި އެމްޑީޕީގެ ފަސް މެމްބަރުން ގޮނޑިތައް ނަގާގެން މެޖޯރިޓީ ނަގާން ކަމެއް. މީނައަކަށް ކުރެވޭ ކަމެއް ނެތް މަޖިލީހުގަ. ރައްޔިތުންނަށް ދައްކާ ނަމަވެސް އިބްރާހިމް ސޯލިހުއާ ނަޝީދު ދެމެދުގަ މައްސަލަ ގަނޑެއް އުފެދި ދެފަރާތަށް ބެހިފަ އޮތްކަމަށް. ވައްކަމުގެ ތެރެއިން އޮޅުވާލާ މި ޖަރީމާތައް ހިންގުމަށްޓަކާ މިއަށްވުރެން ކޮބާ އިނގޭތޯ ބްލޫ ޕްރިންޓެއް؟ މި މީހުންގެ ވައްކަމުގެ ބްލޫ ޕްރިންޓަކީ މި ރައްޔިތުންނަށް އޮޅުވާލުން، ރައްޔިތުންގެ ބޯ ހެއްދުން. މިއަދު އިނގޭތޯ މި ސަރުކާރު ވަނީ ލިވާދު ކުޅި ހުއްޓުމަށްޓަކާ ނުކުޅެދިފަ، ލިވާދު ކުޅި ތަހުގީގު ކުރުމަށްޓަކާ ނުކުޅެދިފަ. މިއަދު އެމްޑީޕީ އިނގޭތޯ 19 ވަނަ މަޖިލިސްގެ އެމްޑީޕީގެ ޕީޖީ ޑެޕިއުޓީ ލީޑަރު، ޕީޖީ ލީޑަރުގެ ނައިބު ހުންނިޔާ އަންވަރު ހުސެންގެ ބާރުމިނާ ފޮޓޯތައް އާންމުވެއްޖެ. ފުންނާބުސް ލޯޔަރު ރައްޔިތުންގެ މަޖިލިސްގެ ރައީސް މުހައްމަދު ނަޝީދުގެ ކޮއްކޮ ނާޒިމް ސައްތާރުގެ ބަރަހަނާ ވީޑިއޯތައް ލީކުވެއްޖެ. ދެން ހުރި ރާއްޖެ ޓީވީ ސައްލޭގެ ބަރަހަނާ ފާހިޝް އަމަލުތަކުގެ ވީޑިއޯ ލީކުވެއްޖެ. މިހެން ގޮސް އަދިވެސް ކިތަންމެ ބައެއްގެ ވީޑިއޯތައް ލީކުވަމުން މިދަނީ، ފުލުހުންގެ އޮފިސަރުންގެ ވީޑިއޯތައް ލީކުވަނީ. މިއިން އެއްވެސް ކަމެއް ބެލުމަށްޓަކާ މިއަދު މި މަޖިލީހުން އެދެނީ ހަމަ ކަނޑައެޅިގެން ދެކޮޅު ހެދުމަށް ހަދަމުން. މަޖިލީހަކީ ވީމާ ރާއްޖޭގެ ލިވާދު ކުޅިޔާ އަދި އައްޑާ ހަދާގެން ތަފާތު ފާހިޝް އަމަލުތައް ހިންގުމަށްޓަކާ ހިތްވަރުދޭ މަޖިލީހަކަށް މިއަދު މިދަނީ ހާމަވަމުން. މަޖިލީހުގެ ގޮނޑި ގެންދިޔަކީ އައްލާހުގެ އާޔަތްތަކާ ރަސޫލާގެ ޙަދީޘް ނޫން ގޮތެއް. އިނގޭތޯ އެހެން ގޮތެއް ހޯދަން ޖެހޭނެ ކަމަށް. އެހެން ނެރޭޓިވެއް ހޯދަން ޖެހޭނެ ކަމަށް. ދުނިޔޭގެ ފޯރަމްތަކުގަ ވަކާލާތުކޮށްފަ ހުންނަ މީހެއް. އެހެންވީމަ މީނައަކީ އައްލާހުގެ އާޔަތްތަކަށް ސީދާ ދެކޮޅު ހަދާ މީހެއް ކަމަށް ސާބިތުވޭ. އެކަމަކު މީނަ ވެސް މި ބުނަނީ ކީކޭ؟ ތިމަން ކުޑައިރުގަ ބަނގަރާސް ދެއްކެވޭ. ތިމަންނަ މަންމަ ތިމަންނަ ލަފާ ހަތިމު ކިޔަވޭ. އަދި ރަސޫލާގެ ސީރަތު އަޑުއަހަވޭ. ސީރަތު ކިޔަވާ ހަދޭ. ނަމަވެސް ތިމަންނަ ވަރަށް ދެރަވޭ ތިމަންނަ ލާދީނީ ގޮވާތީވެ. ހަމަ އެގޮތަށް މިއަދު މި ބުނަނީ އިނގޭތޯ ކާނަލް ނަޝީދު ވެސް ތިމަން ދަމުނަމާދު ކުރަމޭ، އައްލާހަށް ނަޞްރު ދެމޭ. އައްލާހަށް ނަޞްރު ދެމޭ، ތިމަން ދަމުނަމާދު ކުރަމޭ، ޒިކުރު ކުރަމޭ. ބުނާނުގަ އައްލާހުގަ ކުޑަވެސް ތަޤްވާވެރިކަމެއްގެ މިންވަރު އެބައެއްގެ ހިތުގަ ވާ ބަޔަކަށް މަޖިލީހުގަ މި 19 ވަނަ މަޖިލިސް ތިބި ކަމަށް. މިއަދު މަޖިލީހުން މި ހިނގާ ކޮރަޕްޝަންއާ އަދި ރައްޔިތުންގެ އަޑު ނާހާ އެމީހުންނަށް ބީރުކަން ކޮށްދީ، ބުއްދިދީނުގެ ކާފިރުން އެ ބަސްތައް އަހާ ދިވެހިރާއްޖޭގަ އެބުނާ ޔޯގާގެ ބުދުކުޅީގެ އަޅުކަން، ފާހިޝް އަޅުކަން، ޝިރުކުގެ އަޅުކަން، ކަސްރަތުކަން ހަދާ އާންމު ކުރަމުންދާއިރުގަ އެކަމާ މެދު ބަސް ބުނާނެ. މިއަދު ހަމަގައިމުވެސް މިގައުމުގަ ތިބީ އައްލާހަށް ބިރުވެތިވާ މަދު ބައެއް. ދަންނަ ބޭކަލުންގެ ތެރޭގަ އެބަ ތިބި މަދު ބައެއް. އާންމުންގެ ތެރޭގަ އެބަ ތިބި މަދު ބައެއް. ސިޔާސީ ވެރިންގެ ތެރޭގަ އެބަ ތިބި މަދު ބައެއް. އެބަޔަކު ތިބީ އެއްފަރާތް ކޮށްލާފަ. މިއަދު މުޅި ރައްޔިތުންގެ މައްޗަށް ގަދަވެގަނެފަ މިއޮތީ އަދިވެސް ފާހިޝުކަމާ ޖައްބާރުކަމަށް އަރާ ތިބި ބައެއް. އެއީ 30 އަހަރު ބޮޑު ބޮޑެތި ވަގުން އިނގޭތޯ، މާޑަރަރުން، މޮލެސްޓަރުން، އެބިއުސަރުން، ރޭޕިސްޓުން، ދިވެހިރާއްޖޭގެ ސިޔާސީ އިނގޭތޯ ވައްޓަފާޅި ބަދަލުކޮށްލުމަށްޓަކާ ޕާޓީ ނިޒާމު ރާއްޖޭގަ ތައާރަފްކުރި. ނަމަވެސް މި 15 އަހަރު ތެރޭގަ ރައްޔިތުން އެދުނު ތަރައްގީއާ ކުރިއެރުމާ އަދުލު އިންސާފު ރައްޔިތުންނަށް ނުލިބުނީ ކީއްވެގެންތޯ؟ އެންމެ ސަބަބަކަށްޓަކާ ހެދި. އެންމެ ސަބަބަކަށްޓަކާ ހެދި. އެއީ ޕާޓީތައް، އެ އުފެދުނު ޕާޓީތަކުގައި އިނގޭތޯ މި ވެރިންގެ ގޮތުގަ އެތިބީ ލީޑަޝިޕުގަ ހަމަ 30 އަހަރުގަ އުފެދުނު ފާހިޝް ޖައްބާރު ވެރިންނާ އެމީހުންގެ ފަރާތުން ވާރުތަވަމުން އިނގޭތޯ އެ ނުބައި ވައްކަމުގަ ދެވިހިފާފަ ތިބި ޒުވާނުންނާ އަދި ތަފާތު ސިޔާސީ ފަރާތްތައް. ވީމާ މިއަދު ދިވެހިރާއްޖެ ބޭނުންވަނީ ކޮންކަމެއްތޯ؟ ރައްޔިތުން ބާރުވެރިކުރުމަށް ބޭނުންވަނީ ކޮންކަމެއްތޯ؟ ރައްޔިތުންނަށް އަދުލު އިންސާފު ހޯދަދިނުމަށް ބޭނުންވަނީ ކޮންކަމެއްތޯ؟ ރައްޔިތުންނަށް ތަރައްގީ ހޯދަދިނުމަށް ބޭނުންވަނީ ކޮންކަމެއްތޯ؟ ބޭނުންވަނީ ރައްޔިތުންގެ ލީޑަރެއް. މި ގައުމުގެ ރައްޔިތުންގެ ލީޑަރަކަށް ފުރުސަތު 2023ގަ ނުލިބި އޮތް މި 21 ވަނަ ގަރުނުގެ ތަރައްގީއަށް ދިވެހިންނަށް އެ ލިބޭނެ ކަމަކީ އެއްގޮތަކަށް ވެސް އަހަރެމެން ގަބޫލުކޮށްގެން ތިބެން ހެޔޮވާވަރުގެ ކަމެއް ނޫން. މި 21 ވަނަ ގަރުނު މި ދުނިޔެ މިއޮތީ އިނގޭތޯ ތަރައްގީގެ ދެން އިންގިލާބަކަށް މިސްރާބު ހިފާފަ. މި ތަރައްގީގެ ދެން އިންގިލާބަށް ދިވެހި މިސްރާބު ހިފަން ބޭނުން ކަމަށް ވާނަމަ، މި ގައުމުގަ އުފެދިގެން މި 40 އަހަރުގެ އުފެދުނު ސިޔާސީ ޖައްބާރުން، ސިޔާސީ ވަގުން، ރޭޕިސްޓުން، މޮލެސްޓަރުން މި އެންމެނަށް ނޫނެކޭ ބުނަން ޖެހޭ. ރައްޔިތުން އެބަ ބުނޭ އަހަރެން މި ވާހަކަތައް ދައްކަން ފެށީމާ، ތިމަންނަ އާތިފަށް ވޯޓް ދީފާނަމޭ، ނަމަވެސް ތިމަންނަ ދޭ އެއް ވޯޓަކުން އާތިފަށް ވެރިކަން ލިބޭނެހޭ. ސުބްޙާނަﷲ. ކީއްވެގެންތޯ އަހަރެމެން ﷲ އަށް ވަކީލު ނުކުރަންވީ؟ އަހުރެން މި ނުކުމެ ހުރީ ހިތް ނިޔަތްގަނެގެން ދިވެހި ގައުމު ބަދަލުކުރުމަށްޓަކާ. އަހުރެންގެ ހިތުގަ އެބައޮތް އަޒުމް، އަހުރެންގެ އުއްމީދެއް ނެތް، އަހުރެންގެ ގައުމުގެ ރައްޔިތުން ބޭނުންވާ އުއްމީދާ ތަރައްޤީ އަދުލު އިންސާފު ހޯދައިދިނުން އެއީ. އަހުރެން އަބަދުވެސް ދެކެމުންދާ އުއްމީދެއް އެއީ ދިވެހިރާއްޖެއަކީ ދުނިޔޭގެ ތަރައްޤީއާ ކުރިއަރާ ވަވާ ގައުމަކަށް ހެދުމަށް. ދިވެހިރާއްޖޭގެ ޒުވާނުންނަކީ ދުނިޔޭގެ ޒުވާނުންނެކޭ އެއްފަދައިން އެމީހުންނާ އެއްހަމައެއްގަ ފާޅުކަން ސާބިތުކޮށްލެވޭ ގްލޯބަލް ސިޓިޒަން ހެދުމަކީ އަހުރެން އަބަދުވެސް ދެކެމުންދާ އުއްމީދެއް. އެއީ އަހުރެންގެ އުއްމީދު، އެއީ ދިވެހިރާއްޖޭގެ ކޮންމެ ރައްޔިތެއްގެ އުއްމީދު، ދިވެހި ކޮންމެ ޒުވާނެއްގެ އުއްމީދު، ދިވެހި ކޮންމެ މަންމަޔަކާ ބައްޕައެއްގެ އުއްމީދު. އެހެން ކަމަށް ވަންޏާ މި ހުރިހާ ރައްޔިތުންނަށް އަހުރެން ގޮވާލަނީ، މި ހުރިހާ ޒުވާނުންނަށް އަހުރެން ގޮވާލަނީ، މި ޒުވާނުން އެކަކު އަހަންނަށް ވޯޓު ދީފިއްޔާމުން އޭނާ ވޯޓު ދޭން ބޭނުންވިއްޔާ ދެވަނަ މީހަކާ ބުނާށޭ، ދެވަނަ މީހާ ތިންވަނަ މީހަކާ ބުނާށޭ. އެހެން ކަމަށް ވަންޏާ އެންމެންގެ ވޯޓުން އަހުރެންނަށް ދިވެހިރާއްޖެ ބޭނުންވާ އިންގިލާބާ ތަރައްގީ ގެނެސްދެވޭނެ. ނަމަވެސް މިއަދު އަހުރެމެން ރައްޔިތުން ދޭ ވޯޓަކީ ވައްކަމަށް ދޭ ވޯޓަކަށް ކަމަށް ވަންޏާ، ތިން އެއްވެސް ރައްޔިތަކު ބޭނުންވޭތޯ ވައްކަމަށް ވޯޓެއް ދޭން؟ ތިން އެއްވެސް ރައްޔިތަކު ބޭނުންވޭތޯ މިދިޔަ 40 އަހަރު ތި ރައްޔިތުންގެ ތި އާއިލާތަކުގެ އިނގޭތޯ ދަރިން ފިރިން އަނބިން މަސްތުކުރުވާ މަސްތުގެ ކަޅު އަނދިރި ނާމާން ދިރިއުޅުމެއްގެ ތެރެއިން އެމީހުން ދުއްވާލި ވެރިކަން ގޮސްދޭން؟ ތިޔަ ރައްޔިތުން ބޭނުންވޭތޯ ކޮންމެ މަޔަކު ބައްޕަޔަކު ބޭނުންވޭތޯ އެމީހާގެ ދަރި މަސްތުގެ ބުންވަރަކަށް ނެތީމާ އެ ލިބެމުންދާ ހިތާމަޔާ ވޭނުގަ އަނެއްކާވެސް ލޮލުން ކަރުނަ އޮހޮރަމުން، ލޮލުން ކަރުނަ އޮހޮރަމުން އެ ހިތްދަތިކަމުގެ ރޭގަނޑުގަ ނިދުން މަހުރޫމްވަމުން އަނެއްކާވެސް އިބްރާހިމް ޞާލިޙު ވެރި، މައުމޫން އަބްދުލް ޤައްޔޫމް ވެރި، ޔާމީން އަބްދުލް ޤައްޔޫމް ވެރި، ގާސިމް އިބްރާހިމް ވޯޓް ދޭން ބޭނުންތޯ؟ މީ ރައްޔިތުން މިއަދު ކޮންމެ ރައްޔިތަކުވެސް އަމިއްލަ ނަފްސާ ކުރަންޖެހޭ ސުވާލެއް. މިއަދު ރައްޔިތުންނަށް މަސްތުކުރުވާ، ޒުވާނުން މަސްތުކުރުވާ، އެއްބަޔަކު ޖަލުގަ އަނެއްބަޔަކު އޮޅެގަނޑުން އިނގޭތޯ ދަމާނުލާ، ހަމަ ސީދާ ހަމަ ހަށިގަނޑު ދަމާނުލެވި، ސީދާ ނުވެވި، މަސްތުކަމުގަ ޖެހި މަގުތަކަށް ބިއްޖެހިފަވާއިރުގަ، ރަށްރަށުގަ ހޮޅުއަށިތަކުގަ ޒުވާނުން ބިއްޖެހިފަވާއިރުގަ، މިއަދު މިގައުމުގަ ތިބި މަހުޖަނުންގެ ބަޔަކު މުއްސަނދިވެއްޖެ. ރައްޔިތުން ބިކަވެއްޖެ. ރައްޔިތުން އިނގޭތޯ ޑަސްބިނުން އަތްބާނައިގެން ބަނޑުފުރާނަ މުއްތި ކުރަން ޖެހޭ ހިސާބަށް ގޮއްސި. އަހަރެމެން އެއް ސުފުރާ މަތީގަ ހެނދުނުގެ ނާސްތާ ކޮށްލައިގެން އަހަރެމެން ސްކޫލަށް ދަރިން ގޮވައިގެން ދާ ނުދެވޭ ހިސާބަށް ގޮއްސި. އަހަރެމެންގެ ދަރިންނަށް ބުއްތައްޓެއް ދޮންކެޔޮކެއް އެ މަންމަޔަށް، އެ ނިކަމެތި މަންމަޔަށް އިނގޭތޯ ދަރިފުޅަށް ބުއްތައްޓެއް ދެވޭވަރު ނެތް. ދަރިފުޅު ސްކޫލަށް ގޮސް މި ޓީޗަރުގެ ފިލާވަޅު އަޑުއެހުމުގެ ބަދަލުގަ ފިލާވަޅުގެ ފަސްގަނޑު އަޑު އަހާ ލެވޭނެ ހަކަތަ ސިކުނޑީގަ ނެތް. ލޭގެ ތެރޭގަ ބްލަޑް ގްލޫކޯސް ނެތް. އެކުއްޖާ މޫނުމައްޗަށް އަނދިރިވެގެން ދާ ހިސާބަށް ދިޔަމާ، ސަރުކާރުން އިބްރާހިމް ޞާލިޙު ނުކުމެ އޯގާތެރި ވެރިޔަކު ހެދުމަށްޓަކާ، ސްކޫލްތަކަށް ބްރެކްފާސްޓް ހެދުމުގެ ނާސްތާ ތައާރަފްކުރުން އެއީ އަހަރެމެންނަށް ހައްލެއް ނޫން. އެއީ އަހަރެމެންނަށް ކަމޭގެން ކުރި މަލާމާތެއް. އަހަރުމެން ރައްޔިތުން ބޭނުންވަނީ އަހަރެމެންގެ ދަރިންނާއެކީގަ އެއް ސުފުރާ މަތީގަ ފަތިސް ނަމާދު ކޮށްގެން ނާސްތާ ކޮށްގެން ދަރިން ސްކޫލަށް ދެވޭ ވަރަށް އަހަރެމެންނަށް އާމްދަނީ ލިބޭނެ ގޮތެއް ހަދާދިނުމަށްޓަކާ. އަހަރެމެންގެ ރައްޔިތުން ބޭނުންވަނީ މުސާރަތައް ބޮޑުކޮށްދިނުމަށް. ޓީޗަރުން ބޭނުންވަނީ އެމީހުންނަށް ލިބޭ މުސާރަތައް ބޮޑުކޮށްދިނުމަށް. ނަރުހުންނާ ޑޮކްޓަރުން ބޭނުންވަނީ އެމީހުންނަށް ލިބޭ މުސާރަތައް ބޮޑުކުރުމަށް. ނަމަވެސް މި ރަމްޟާން މަހު ނަރުހުން ބުރަ މަސައްކަތް ކުރީ، ދާހިތްލާ ހަށިގަނޑުން އަހުރުން ދަލުން ކުރި މަސައްކަތް. އެމީހުންނަށް ހަލާލުވާ މުސާރައެއް ނުދޭތާ މިހާރު 3 އަހަރު ވެއްޖެ. ނަރުހުން ވެސް ގަބޫލު ކުރޭ، ޑޮކްޓަރުން ވެސް ގަބޫލު ކުރޭ، ރަމްޟާން މަހު އެމީހުން އެހެން ދާއިރާތަކާ އަޅާ ބަލާފަ މަސައްކަތް ކުރަން ޖެހޭނެކަން، ޑިއުޓީ އަދާ ކުރަން ޖެހޭނެކަން. ނަމަވެސް ސަރުކާރުގެ އެހެން މުވައްޒަފުންނަށް ހަމަ އެ ރަމްޟާން މަހުގެ ލިބޭ އިނާޔަތްތައް، އިތުރު ގަޑީގެ ލިބޭ އިނާޔަތްތައް އެމީހުންނަށް ލިބެން ޖެހޭ. ސަރުކާރުގެ އިނގޭތޯ މި މުވައްޒަފުން އެއްވެސް މުސްލިމަކު މި ޤައުމުގަ މި ރަމްޟާން މަހުގަ އިނގޭތޯ ދިގު ގަޑިއިރުތަކުގަ މަސައްކަތް ކުރަން ނުޖެހޭނެ ކަމަށް ބުނި. ނަމަވެސް ޑޮކްޓަރުން ލައްވާ އެތަކެއް އިރަކު މަސައްކަތް ކުރުވާ އެމީހުންނަށް އިތުރު ގަޑީގެ މުސާރަ ނުދޭ. ނަރުހުންނާ ޑޮކްޓަރުންނަށް އެތަކެއް އަހަރެއްގެ އިންކްރިމަންޓާ ލިބެންވާ އެލަވަންސްތައް ވަނީ ނުލިބި. ނަރުހުންނާ ޑޮކްޓަރުން ލިބެންވާ މުސާރަތަކާ އެލަވަންސްތައް އިތުރުނުކޮށްދީ، އަދި އެވަރުން ނުވެގެން އިނގޭތޯ އެތަންތަނުގަ ހިދުމަތް ދިނުމަށް ބޭނުންވާ އެންމެ އާދައިގެ ކެމިކަލްތައް ވެސް ހޯދަން ނުދީ. އަނެއްކާވެސް ސިއްހީ ދާއިރާ ތަރައްގީ ކުރުމަށްޓަކާ ޕަބްލިކް ހެލްތް ސާވިސް ކިޔާ ވަރެއްގެ ވެސް ސިއްހީ އިނގޭ ކަންތައް ކުރިއަށް އެރުމަށްޓަކާ މުއައްސަސާއެއް އުފެއްދި. ކޮބާތަ މުއައްސަސާތައް އުފެއްދުމުގެ ބޭނުމަކީ؟ ސިޔާސީ ވެރިންނަށް ބަދުނާމްކޮށްދީ، އަނެއްކާވެސް ރައްޔިތުންގެ ލާރިން އެތަކެއް އިސްރާފްތަކެއް ކުރުމަށް. ރާއްޖޭގަ ހުރި މުއައްސަސާތައް، އޮފީސްތައް، މިނިސްޓްރީތައް މަދީތޯ ދިވެހިރާއްޖޭގަ އިނގޭތޯ ސިއްހީ ހިދުމަތް ތަރައްގީ ކުރުމަށްޓަކާ؟ ސިއްހީ ހިދުމަތް ތަރައްގީ ކުރެވޭތޯ އެތަކެއް ހޮސްޕިޓަލްތައް އަޅައިގެން މި ސަރުކާރުން ވަނީ ރާއްޖޭގެ ހަތަރު ސަރަހައްދެއްގަ އަނެއްކާވެސް ހޮސްޕިޓަލް އަޅާ ވާހަކަ. މިހާރު ހުރި ހޮސްޕިޓަލް، ހަތަރު ހޮސްޕިޓަލްގަ މިވަނީ ޓެސްޓެއް ކޮށްލާނެ އިނގޭތޯ. ލިޕިޑް ޕްރޮފައިލްއެއް، ޗަރުބީއާ ލޭގެ ތެރޭގަ ކޮލެސްޓްރޯލް ހުރި މިންވަރު ބަލާލަން ޓެސްޓެއް ކޮށްލާނެ ކެމިކަލް ނެތިގެން. މާލެ ސަރަހައްދުގަ ހުރި އެންމެ ބޮޑު ދެ ހޮސްޕިޓަލް ކަރާ ކަންފަތާ ނޭފަތުގެ އޮޕަރޭޝަން ރައްކާތެރި ގޮތުގަ ކޮށްލެވޭނެ މިޒަމާނުގެ ވަސީލަތްތައް ނެތިގެން. މާލެ ސަރަހައްދުގަ ހުރި ހޮސްޕިޓަލްތަކުގަ ހުރި އޯޕީޑީތަކާ ކްލިނިކްތަކަކީ އިނގޭތޯ މީގެ 200 އަހަރު ކުރީގަ ހުރި ތަންތަނަށްވުރެ ހާލު ދެރަ ތަންތަނެއް ކަމުގަ މިއަދު ފެނޭ. އެކަމަކަސް މި އެކާވީސް ވަނަ ގަރުނު. ދިވެހިރާއްޖޭގެ ކެންސަރު ބައްޔާ، އަދި ހަކުރު ބައްޔާ، ލޭމައްޗަށްދާ ބައްޔާ، ޗަރުބީ އިތުރުވުމާ، ހިތުގެ ބައްޔާ، ތެލަސީމިއާ ފަދަ ބަލިތަކަށް ފަރުވާ ދެވޭނެ ގޮތެއް ސަރުކާރަކުން ހޯދާ ނުކުރެވޭ. ދިވެހިރާއްޖޭގެ ތެލަސީމިއާ ވެއްޖެ ބޮޑު ގައުމީ މައްސަލަޔަކަށް. ފަލަ ބައްޔާ، ނުވަތަ އޮބޭސިޓީ، އަދި ހަކުރު ބަލި، ހިތުގެ ބަލި، ދިވެހިރާއްޖޭގެ ބޮޑު ގައުމީ މައްސަލަޔަކަށް ވާ ހިސާބަށް މިހާރު ގޮސް. ކެންސަރު ހައްދު ފަހަނަޅާފަ، ކިޑްނީގެ ބަލި ހައްދު ފަހަނަޅާފަ، ކޮބާތޯ ސަރުކާރުން ކުރެވޭ ކަމަކީ މިކަންތައް ހައްލު ކުރުމަށް؟ މިއަދު ޒުވާން އުމުރުގެ 6 އަހަރުގެ ކުދިންނަށް ކެންސަރު ޖެހެމުން އެބަދޭ. ޒުވާނުންގެ ތެރެއިން 10 އަހަރުގެ ކުޑަކުދިންގެ، 18 އަހަރުގެ ޓީނޭޖް އުމުރުގެ ކުދިންގެ، 30 އަހަރުގެ މަސައްކަތް ކުރާ އުމުރުގެ އެތަކެއް ޒުވާނުންގެ ކިޑްނީތައް ފެއިލްވެ، އެމީހުން މުޅި އުމުރަށް ކިޑްނީގެ ބަލީގެ މީހުންނަށް ވެގެން ދިޔަ. އެ މައްސަލަ ހައްލު ކުރެވޭނެ ވިސްނުމެއް ފިކުރެއް މިއަދު ސަރުކާރުގަ، ނުވަތަ ސަރުކާރުގެ ލީޑަޝިޕެއްގެ ނެތް. ވީމާ، އަހުރެން މި ނުކުތީ މިކަންތައްތައް ބަދަލު ކުރުމަށް. އަހުރެން މި ނުކުތީ ދިވެހިރާއްޖޭގެ ހިތުގެ ބައްޔާ، ކޮލެސްޓްރޯލްގެ މައްސަލަތަކާ، ހަކުރު ބައްޔާ، ނޭވާލާ ނިޒާމުގެ ބަލިތަކަށް ހައްލެއް ހޯދައިދިނުމަށް. އަހުރެން މި ނުކުތީ ދިވެހިރާއްޖޭގެ ކެންސަރުގެ ބަލީގަ އަނިޔާ ލިބެމުންދާ އެތައް ބަޔަކަށް ކީމޯތެރަޕީ ނޫން ގޮތަކަށް ފަރުވާ ދިނުމަށްޓަކާ ގޮތްތައް ފަހިކޮށްދިނުމަށް. އަހުރެން މި ނުކުތީ ދިވެހިރާއްޖޭގެ އެތަކެއް އާއިލާތަކަށް ލޭ އެޅުން، އެމީހުންގެ ދަރިން މުޅި އުމުރު ދުވަހަށް ލޭ އަޅާ، އަދި އެވަރުން ވެގެން އެމީހުންގެ އުމުރުގެ އިނގޭތޯ ފުރާވަރުގެ ދުވަސްތައް އެމީހުންނަށް އުފަލާ ހިތްހަމަޖެހުން ލިބި، އެމީހުން އަލްވަދާޢު ކިޔުމާ ހަމަޔަށްވެސް ދުނިޔެ ދޫކޮށް ދާންޖެހޭ ހަމަޔަށްވެސް ލޭ އަޅަންޖެހޭ ތެލަސީމިއާ ބައްޔަށް ހައްލެއް ހޯދައިދިނުމަށް. އެއީ އަހަރުންނަށް ކުރެވޭނެ ކަމެއް، އެއީ ނުކުރެވޭނެ ކަމެއް ނޫން. އަހުރެން މި ނުކުތީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ކަރަންޓު ބިލް ސުމަކަށް ހަދާދިނުމަށް. އަހުރެން މި ނުކުތީ ދިވެހިރާއްޖޭގެ ޓެކްސީ ޑްރައިވަރުންގެ ކާރުތަކަށް ޕެޓްރޯލް ނޭޅޭ ފަދަ ޓެކްސީ ހޯދައިދިނުމަށް. އެއީ ކުރެވޭނެ ކަމެއް. އަހުރެން މި ނުކުތީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އާއިލާތަކަށް ހުޅުމާލޭގެ ހައުސިން ފްލެޓް ނަގާފަ ތިބި، އެތަނުގަ ތިބި އިނގޭތޯ ނިކަމެތި އާއިލާތަކަށް ހިލޭ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށް. އެއީ ނުކުރެވޭނެ ކަމެއް ނޫން، އެއީވެސް ކުރެވޭނެ ކަމެއް. ދިވެހިރާއްޖޭގެ ފައިސާ ވެސް އެބަހުރި. އަހުރެން ރައްޔިތުން ގާތު މިއަހަނީ، ރައްޔިތުން ގާތު މިއަހަނީ ފައިސާ ނެތީތޯ؟ ޔާމީނު ކީއްވެގެންތޯ ހިލޭ ނިކަމެތި ރައްޔިތުންނަށް އެޕާޓްމަންޓުގެ 50% ނުވަތަ 30% އެޕާޓްމަންޓްތައް ވެސް ފޯރުކޮށް ނުދެވުނީ؟ މާލޭގަ 30 އަހަރު، 40 އަހަރު ނުވަތަ މުޅި އުމުރުގަ ގުދަންކޮށް، އެމީހުންގެ ލިބޭ މުސާރައިން ކުލި ދައްކާފަ އަނބިދަރިންނަށް ކާންދޭ މިންވަރު ނުވާވަރަށް އެމީހުން މުޅި އުމުރު ދުވަހު ކުލީގެ ގުލާމުގެ ގޮތުގަ އުޅުނު ބައެއްގަ. ކީއްވެގެންތޯ އަނެއްކާވެސް އެމީހުންނަށް އަންގާފިއްޔާ ދެއްކުމަށްޓަކާ ދެ ކޮޓީގެ ފްލެޓެއް ދެދަރިން ގޮވައިގެން ބާރަހާނާ ނިދާ ނުކުރެވޭވަރުގެ ފްލެޓެއް، ދެދަރިން ގޮވައިގެން އެއްތާ ނުކުރެވޭވަރުގެ ފްލެޓެއް، ދެދަރިން ގޮވައިގެން ކާއެޅެމީގެ އުފަލާ ހިތްހަމަޖެހުން އެހާ މަނީ އެ ޕީސް، އެ ހިތަށް ހަމަޖެހުން، އެ ރޫޙާނީ އުފާ ހޯދާ ނުލެވޭވަރުގެ ފްލެޓެއް ދީފަ ގަރުވާލީ ކީއްވެގެންތޯއޭ؟ ސަރުކާރުގެ ނެތީތޯއޭ ފައިސާ؟ ދިވެހިރާއްޖެ މިވަރުގެ އާމްދަނީ ނެތީތޯއޭ؟ ނުލިބެނީތޯއޭ؟ ލިބޭ. ދިވެހި ކޮންމެ ރައްޔިތަކުވެސް މިއަދު ވިސްނާ ފިކުރުކޮށް، ދިވެހި ރައްޔިތަކަށް ނުވަތަ އަހުރެންނަށް ފުރުސަތު ދޭންވީ ސަބަބުތައް މި ކިޔާދެނީ. އަހުރެން މިނުކުތީ އަމިއްލަ އިމާރާތެއް އަޅާކަށެއް ނޫން. އަހުރެން މިނުކުތީ ގެދޮރު އަޅާކަށެއް ނޫން. އަހުރެން މިނުކުތީ ޔޮޓެއް ބަންނާކަށެއް ނޫން. އަހުރެން މިނުކުތީ ރިސޯޓެއް ބިނާކުރުމަކަށް ނޫން. ރިސޯޓެއް ބިނާކުރުމަށް ބޭނުންވާ ފައިސާ ހޯދާކަށް ނޫން. އަހުރެން މިނުކުތީ ދިވެހި ރައްޔިތުން، ދިވެހި ޒުވާނުން ވަރުގަދަ ކުރުމަށް، ދިވެހި ޒުވާނުންނަކީ ބާރުވެރި ބަޔަކަށް ހެދުމަށް، ދިވެހި ޒުވާނުންނަށް އެތާވެސް ހަމަ ގައުމުގެ ސައިންސާ ޓެކްނޮލޮޖީ ހޯދާދިނުމަށް. އަހުރެން މިނުކުތީ ދިވެހި ރައްޔިތުން ވެސް، ދިވެހި ޒުވާނުން ވެސް މުޅި ދުނިޔެ އަމާޒަށް ހިފާފައިވާ ޖައްވަށް އިނގޭތޯ ގެންދިޔުމަށް. ދިވެހި ރައްޔިތުންނަށް ވެސް ޖައްވަށް ދެވެންޖެހޭ. ދިވެހި ރައްޔިތުންނަށް ވެސް ސެޓެލައިޓް ލޯންޗް ކުރެވެންޖެހޭ. ދިވެހި ރައްޔިތުންނަށް ބަޔޯޓެކްނޮލޮޖީގެ އިންގިލާބްތައް ގެނެވެންޖެހޭ. ނަމަވެސް އަހަރުމެންގެ ރާއްޖޭގެ ސިޔާސަތަކީ، ޒުވާނުންގެ ސިޔާސަތަކީ ޔޯގާ ހެދުން. އަހަރުމެންގެ ޔޫތު މިނިސްޓަރ ޔޯގާ ހަދަނީ. އޭނާ ވަރަށް ފަހުރުވެރިވެފަ ބުނާނެ އިނގޭތޯ، 8000 މީހަކަށް ތިމަންނަ ފުޓްސަލް ދަނޑު އަޅާދީފިންނޭ. ފުޓްސަލް ދަނޑު އެޅީމަ އަހަރުމެންނަށް މިވަނީ ހޮސްޕިޓަލުގަ 10 ފޫޓު 10 ފޫޓު ކޮޓަރި ނުލިބިގެން ބޭސް އެޅުމަށްޓަކާ ބޭނުންވާ ގޯސްކޮޅު އިނގޭތޯ އެ ސްޓެރައިލް ކޮށްލުމަށް، ސްޓެރައިލް ޕްރޮސެސިން ރޫމެއް ހެދުމަށް ބޭނުންވާ ވަރުވެސް ނުލިބިގެން، އެ ބަޖެޓުވެސް ނުލިބިގެން، އެކަމަށް ބޭނުންވާ ޓެކްނީޝަނުންނާ ސާމާނުވެސް ނުލިބިގެން، ފުޓްސަލް ދަނޑުގަ ބޯޅަ ކުޅެގެން ވެއްޓި ކަށިމަތި ނޮޅާލައިގެން ބޭސް އަޅަން ވަރުގެ ބޭސް އެޅޭކަށް ނެތް. ވީމާ ރައްޔިތުން އެބަޖެހޭ ވިސްނަން. ރައްޔިތުން އެބަޖެހޭ ވިސްނަން. މި ގައުމު މިދަނީ ރަނގަޅަށް ނޫންތޯ ވިސްނަން އެބަޖެހޭ. އަހަރެމެންނަކީ ﷲގެ އެއްކައުވަންތަކަން ގަބޫލުކޮށްގެން، ހިތުގެ އަޑިން އަހަރެމެން ގަބޫލުކޮށް ޝަހާދަތުގެ ކަލިމަ އަހަރެމެން ކުރިއަށް އައުމާ އެކީގަ އަހަރެމެންގެ ދުލުގަ މާމުއި ލިޔެ ޖައްސާ، ކަންފަތުގަ ބަންގި ވާތްފަރާތުގަ ގަމަށްދީ، އެންމެ ފުރަތަމަ ވެސް އަޑަކުން އަހަރުމެންނަށް އިނގޭތޯ އިސްލާމް ދީނަށް ގޮވާލެވޭ އަޑު، ﷲގެ މަތިވެރި އަޑު އަހަރުމެންގެ ކަންފަތުގަ ޖައްސާ. އިސްލާމުން ގޮތުގަ އަހަރުމެން ބޮޑުވާ ބައެއް. މިއަދު އަހަރުމެންގެ ގައުމުގަ ކްރިސްޓިއަން ދީން ފަތުރުމަށްޓަކާ މަސައްކަތްކޮށް، ކްރިސްޓިއަން ދީން ރާއްޖޭގަ ނުފެތުރުނީމާ އެބުނާ އިނގޭތޯ އެމްޑީއޭއަކަށް، އެބުނާ މޯލްޑިވްސް ޑިމޮކްރެޓިކް ނެޓްވާކަކަށް ރާއްޖޭގަ ކްރިސްޓިއަން ދީން ފެތުރުމަށްޓަކާ މަސައްކަތްކޮށް ވެސް އެކަން ނުކުރެވުނީމާ، ޒުވާނުން މަގުފުރެއްދުމަށް މަސައްކަތްކޮށް އެކަން ނުކުރެވުނީމާ، މިއަދު މިވަނީ އަވަށްޓެރި ބުދުދީނުގެ އިނގޭތޯ ކާފިރުންނާ ގުޅިގެން ރާއްޖޭގަ އެކަންތައް ފަތުރާ، ރާއްޖޭގަ ތަފާތު ދީންތަކަށް ފުރުސަތު ދިނުމަށް މަސައްކަތް ކުރުމަށް. ކާކުތޯ މި ގައުމުގަ 100% ގައުމެއްގަ ކާކުތޯ ބޭނުންވަނީ އިންޑިއާގެ ބުދުދީނުގެ ސަގާފީ ސެންޓަރެއް ނުވަތަ ކަލްޗަރަލް ސެންޓަރެއް ގާއިމު ކުރަން؟ ކޮބާތޯއޭ މަ ބޭނުމަކީ؟ މި އެމްޑީޕީ ސަރުކާރުގަ މި އަހަނީ. މިތިބީ މަޖިލީސްގަ މިތިބީ ދަމު ނަމާދު ކުރާ ﷲއަށް ނުސްޖުދޭ ކާނެލޭމެން ކާރީގަ ނަޝީދުމެން ކާރީ މި އަހަނީ ކީއްވެގެންތޯ ތިޔަ ކާނެލޭމެން ﷲއަށް ބިރުވެތިވާ، ﷲއަށް ނުސްޖުދޭ، ﷲއަށް ބިރުވެތިވާ، ﷲއަށް ނުސްޖުދޭ، ދަމު ނަމާދު ކުރާ، ޒިކުރު ކުރާ މެމްބަރުންނަށް ކީއްވެގެންތޯއޭ މި ގައުމުގަ އިނގޭތޯ ޝިރުކުގެ ކުޅިވަރު ފެތުރުމަށްޓަކާ އިންޑިއާގެ ބުދުދީނުގެ، އިންޑިއާގެ ހިންދޫންގެ ކަލްޗަރާ ބެހޭ ކަލްޗަރަލް ސެންޓަރ މި ގައުމުގަ އެޅުމަށްޓަކާ ނަޝީދު މަސައްކަތް އެކަންތައް މަނާ ނުކުރެވުނީ؟ މިއަދު ކީއްވެގެންތޯ އެކަން ބަންދު ނުކުރެވުނީ؟ ކަލްޗަރަލް ސެންޓަރގެ ވެބްސައިޓުގަ އޮތީ ނޫންތޯ ބުނެފަ؟ އެމީހުންގެ އެންމެ ބޮޑު މައްސަލައަކީ އިންޑިއާގެ ގޫރޫ، އެއީ ހިންދޫ ދީން ކިޔަވައިދޭ އަޗާރިޔާ ގެނެސްގަ ދިވެހިރާއްޖޭގަ އެމީހުންގެ ޔޯގާ ފެތުރުމޭ. އިންޑިއާގެ ކަލްޗަރަލް ސެންޓަރުން ކުރާ އެންމެ ބޮޑު މަސައްކަތަކީ ވެސް ޔޯގާ ފެތުރުން. އެތަނުގެ ތެރޭގަ އެހެންވަނީ ޔޯގާ ފެތުރުމަށްޓަކާ އެބުނާ ލިނގަމް ބަހައްޓައިގެން އެއަށްވެސް އަހަރުމެން ސަލާން ކުރަން ދައްކަނީ ޒުވާނުންނަށް. އެތާ ތެރޭގެ ޒުވާނުންނަށް އެތާ ތެރެ ވައްދައިގެން ކުދިންނަށް ޔޯގާ ދަސްކޮށްދޭއިރުގަ ރާއްޖޭގެ ޕާކުތަކުގަޔާ ސްޓޭޑިއަމްތަކުގަ ހުޅުވާލައިގެން މި ޔޯގާގެ ކުޅިވަރު ކުރިއަށް ގެންދަނީ. ޔޯގާގެ ކުޅިވަރު ހަރާން ޝިރުކު އަހަރުމެން ލައްވާ ކުރުވާ، ޒުވާނުން ލައްވާ ކުރުވާ. އަހަރުމެންގެ ޒުވާނުންގެ ބަޔަކު ކުފުރު ކުރުވި. އަހަރުމެންގެ ޒުވާނުންގެ ބަޔަކު ކުފުރު ކުރުވި. މި ކުފުރުގެ ސަރުކާރެއް، މި ކުފުރުގެ މަޖިލީހެއް، މި ކުފުރުގެ ދައުލަތެއް، މި ކުފުރު ފަތުރުމަށްޓަކާ، ކުފުރު އާންމު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާ މީހުންތަކެއް ތިބި ބައެއް ތަނެއް. މިމީހުން ނުވަތަ މިހުރިހާ ކަމެއް ކުރީމަ އެބަ ﷲ އަށް ބިރުވެތިވާ، ﷲ އަށް އިނގޭތޯ މި ބިރުގަންނަ ދަމުނާލު ކުރާ ބަޔަކު ތިބީ ހަމަ އަތްޖަހަން އެތަނުގަ، އަތްޖަހަން ސަނާ ކިޔަން މިވެރިންނަށް. ރައްޔިތުންގެ ހައްގުގަ ވަކާލާތު ކުރަންޖެހޭ ކަމެއް އެމީހުންނަށް ހަނދާން ނެތް. އައްޑޫ ޝަރީފާ ބުނާ ރުޒޭނާ ގޮވަމުން ދިޔަ އިންޑިއާއަށް އަހަރެމެން ނޫނެކޭ ބުނެގެން ނުވާނެ ކަމަށް. އިންޑިއާއަށް ނޫނެކޭ ބުނުމަކީ އިނގޭތޯ އަދި އަހަރެމެން މިއަދު ޔޯގާ ވެސް ހަދާނީ ހާރިޖީ ސިޔާސަތަށް އަސަރު ކުރާ ގޮތަށް. މިއަދު ހާރިޖީ ސިޔާސަތަށް އަސަރު ކުރާ ކޮންމެ ކަމެއް އިންޑިއާގެ ހާރިޖީ ސިޔާސަތަށް އަސަރު ކުރާ ކަމަކަށް، ޔޯގާގެ އިންޑިއާ ހާރިޖީ ސިޔާސަތަށް އަސަރު ކުރާ ކަމަކަށް، އިންޑިއާ އައުޓް ވުމުން ހާރިޖީ ސިޔާސަތަށް އަސަރު ކުރާ ކަމަކަށް، އަހަރެމެންނަށް އެއީ އިނގޭތޯ ޖިނާއީ ކުށް ހެދުމަށްޓަކާ، ބިރުދެއްކުމަށްޓަކާ، ޖަލަށްލުމަށްޓަކާ، މިއަދު މި ގައުމުގައި ހިޓްލަރު ކޮބާތޯ އެއީ ސުވާސްޓިކާ. ސުވާސްޓިކާ އެއީ ހިޓްލަރުގެ ނިޝާން. އިންޑިއާގެ ބީޖޭޕީގެ ނިޝާނަކީ ކޮބާތޯ؟ އިންޑިއާގެ ހިންދޫ ދީނުގެ ހަރުކަށި ފިކުރުގެ ނިޝާނަކީ ކޮބާތޯ؟ ސުވާސްޓިކާ. ހިޓްލަރުގެ ނިޝާން. މިއަދު މި ގައުމުގަ ފަތުރަމުން މިގެންދަނީ ހިޓްލަރުގެ ފިކުރު. ސަރުކާރު މަތީ ހިޓްލަރުގެ ވެރިކަން ފަދައިން އަހަރެމެންނަށް ބިރުދައްކާ، އެމީހުން ބޭނުންވާ ކަންތައްތަކެއް އަހަރެމެންނަށް މަޖުބޫރު ކުރުމަށްޓަކާ، ގާނޫނު ހަދާ މަޖްލިސަކީ އެމީހުން ގެންގުޅޭ ކުޅޭ ކުޅޭ މަޖިލީހަކަށް ހަދާފަ، އިންޑިއާގެ ގޮނޑިކޮށް ސަރުކާރަކަށް ހަދާފަ. ވީމާ، އަހަރެން މޯލްޑިވްސް ނޭޝަނަލިސްޓް މޫވްމަންޓް އުފެއްދީ، މޯލްޑިވްސް ނޭޝަނަލިސްޓް މޫވްމަންޓް އުފެއްދީ ދިވެހިރާއްޖޭގެ ގައުމިއްޔަތު ބިނާވަނީ އިސްލާމް ދީނުގެ މައްޗަކަށް ވީތީވެ. ދިވެހިރާއްޖޭގެ އިސްލާމް ދީން ނިކަމެތި ކުރެވިއްޖާމުން، ދިވެހިރާއްޖޭގެ ކީރިތި ޤުރުއާނުގެ އާޔަތަކަށް ގޮންޖެހެންޏާމުން، ދިވެހިރާއްޖޭގެ ރަސޫލާގެ ޙަދީޘަށް ހަޑި ޖެހެންޏާމުން، ދިވެހިރާއްޖޭގެ މަޖްލިސްގެ ރައީސަކަށް ހުރި މީހަކީ ދިވެހިރާއްޖޭގެ ދީނަށް ޙުރުމަތްތެރިކަން ނުހިތާ މީހަކަށް ވަންޏާމުން، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމުގަ ހުރި މީހަކީ ދިވެހިރާއްޖޭގަ އިނގޭތޯ ޝިރުކުގެ އަޅުކަންތައް ހިނގަމުންދާ ކަން މަނާ ކުރާ މީހެއް ކަމުގަ ވަންޏާމުން، އަހަރެމެންގެ ގައުމު އިސްލާމް ދީން ފޮހެވިގެން ގޮސްދާނެ. އަހަރެމެންގެ ގައުމުގަ ކުފުރުގެ އަޅުކަންތަކެއް ހިނގާނެ. އަހަރެމެންގެ ރައްޔިތުން ކުފުރު ވެދާނެ. ވީމާ މިކަންތައް ހުއްޓުމަށްޓަކާ މޯލްޑިވްސް ނޭޝަނަލިސްޓް މޫވްމަންޓު މި އުފެއްދި އެންމެހާ ރައްޔިތުންނަށް ގޮވާލަނީ މިތިބި ނަރަކަޔަށް ގެންދިއުމުގެ އަޒުމު ހިފާފަ ތިބި ވެރިން މި ގައުމުގަ ތިބި އިނގޭތޯ ފާހިޝް ކަންތައްތަކަށް ދެވި ހިފާފަ ތިބި ވެރިން ނޫނެކޭ ބުނުން. އެފަދަ ވެރިންނާ ބެހޭގޮތުން ކީރިތި ޤުރުއާނުގަ ވަނީ ﷲ ވަޙީ ކުރައްވާފައި ނަރަކަޔަށް ގެންދާ ލީޑަރުންގެ ގޮތުގަ. އެއީ ނަރަކަޔަށް ރައްޔިތުން ގެންދާ ޒައީމުންގެ ގޮތުގަ. ބަޔަކު ބުނޭ އާޚިރަތުވެސް ވާނީ އެއްގޮތެކޭ. ނޫން. ގައުމެއްގަ ތިބޭ ރަނގަޅު މީހުންނާ ހެޔޮ މީހުންނާ. ނަމަވެސް މިއަދު މިވަނީ ރައްޔިތުން އިނގޭތޯ ގުނބޯ ހައްދާގެން، ރައްޔިތުންގެ ބޮލަށް ސަވާރުވެގެން، ޝައިޠާނާ ވަދެ ބޮލަށް ސަވާރުވާހެން ސަވާރުވެގެން އެމީހުން އެތިބީ ރައްޔިތުންގެ މައްޗަށް ގަދަވެގަނެ. ކޮންމެ ގައުމެއްގަވެސް ރަނގަޅު މީހުން ހެޔޮލަފާ މީހުން ތިބޭނެ. އަހުރެން މި ނުކުތީ ހައްގު ބަސް ބުނުމަށްޓަކާ. އަހުރެން ހައްގު ބަސް ބުނާނަން އެންމެ ފަހު ވަގުތާ ހަމަޔަށްވެސް. އަހުރެން ހައްގު ބަސް މިބުނީ ﷲ ގެ ހައްގުގަ، ކީރިތި ޤުރުއާނުގެ ހައްގުގަ، އަހަރެމެން އިސްލާމް ދީނުގެ ހައްގުގަ، އަހަރެމެންގެ ގައުމުގެ ރައްޔިތުންނާ އާއިލާތަކާ ޒުވާނުންނާ އެމީހުންގެ މުސްތަޤްބަލުގެ ހައްގުގަ. އަހަރެމެން މިކަމަށް އަހަރެމެން ފަރުވާކުޑަކޮށްފިނަމަ އަހަރެމެންނަށް ހޯދޭނެ މުސްތަޤްބަލު ތަރައްގީއެއް ނެތް. ކީރިތި ޤުރުއާނުގަވެސް ﷲ ވަޙީ ކުރައްވަނީ ރަނގަޅު މީހުން ތިބޭނެ ކަމަށް. ވީމާ އެއްވެސް ބޭފުޅަކު މާޔޫސް ނުވަންވީ. ރަނގަޅު މީހުން ތިބި، ރަނގަޅު މީހުންނަށް ފުރުސަތު ދޭންވީ. ކީރިތި ޤުރުއާނުގެ އާލު ޢިމްރާން ސޫރަތުގެ 104 ވަނަ އާޔަތުގެ މާނައިގަ ކީކޭތޯ ﷲ ވަޙީ ކުރައްވަނީ؟ ހެޔޮ މަގަށް ގޮވާލާ، އަދި ހެޔޮ ކަންތަކަށް އަމުރުކުރާ، އަދި ނުބައި ކަންތައް ނަހީކުރާ ބަޔަކު ތިޔަބާ މީހުންގެ ތެރެއިން ވާކަމެވެ. އެއުރެންނަކީ ހަމަ ޖަންނަ ވާނެ މީހުންނެވެ. އިނގޭތޯ؟ ކީރިތި ޤުރުއާނުގަ ﷲ މި ވަޙީ ކުރައްވަނީ، ބަޔާން ކުރައްވަނީ، ޞަރީޙަ ޢިބާރާތުން ބަޔާން ކުރައްވަނީ، ހެޔޮ ކަންތައް އަމުރުކުރާ، ނުބައި ކަންތައް މަނާ ކުރާނެ ބަޔަކު ތިޔަބައިމީހުންގެ ތެރޭގަ ވާކަމަށް. ވީމާ، އުއްމީދު ކަނޑާނުލާތި، އަހަރެމެންގެ ތެރޭގަ އެބަތިބި ރަނގަޅު ބަޔަކު. އަދި ހަމަ އެފަދައިން މިއަދުގެ ދައުރުގަ މިތިބި ލީޑަރުންނަކީ ކޮންފަދަ ބައެއްކަން އަހަރެމެންނަށް ކީރިތި ޤުރުއާނު ވަނީ މިސާލު ޖައްސަވާފަ. އެއީ ނަރަކަޔަށް ރައްޔިތުން ގެންދާ ޒައީމުން. ކީރިތި ޤުރުއާނުގަ ފަދަ ޒައީމުންގެ މިސާލު ޖައްސަވާފައި ނަރަކަޔަށް ގެންދާ ބައެއްގެ ގޮތުގައި. ވީމާ އަހަރެން ގޮވާލަނީ މިއަދު އެމްޑީޕީގެ އިނގޭތޯ ލީޑަރޝިޕްގަ ތިބި ވެރިންނަށް ނޫނެކޭ ބުނާ ރައްޔިތުން. އެމްޑީޕީގެ އާންމު މެމްބަރުންނަށް އަހަރެން ގޮވާލަނީ ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ އާއިލާތައް ސަލާމަތުގެ އައްސޭރިއަށް ގެންދާނަމަ، ﷲ ގެ ރަޙުމުން ބޭރުވާން ބޭނުން ނުވާނަމަ، އަހަރެމެން މައްޗަށް ގަދަފަދަ ކޯފާއާ ޢަޒާބު އާންމު ކުރުމަށް އަހަރެމެން ބޭނުން ނުވާނަމަ، އެ ޕާޓީން ވެސް އަހަރެމެން މިއަދު ދޫކޮށްލާނެ ދިޔުމުން، އެ ލީޑަރޝިޕަށް އަހަރެމެން ކުރާ އިތުބާރު ދޫކޮށްލުމަށް، މުޙައްމަދު ނަޝީދަށް ކުރާ އިތުބާރު ދޫކޮށްލުމަށް، ރައީސް އިބްރާހިމް ޞާލިޙުއާ އޭނާގެ ކޯލިޝަންގަ ތިބި އިނގޭތޯ ޖައްބާރު ވެރިންނަށް ނޫނެކޭ ބުނަން. އެހުރި ގާސިމުއާ އެހުރި ދިޔަގަ ޝޭހުއާ އިމްރާނުއާ އެ 30 އަހަރުގެ ޖައްބާރު ވެރިޔާ އެ މައްޗަށް ބަޑިޖެހި، އެ ބޮލުގަ ބަޑިޖައްސާފަ ލޭ އޮހޮރުވާލި، އެ ބޮޑު ވައްކަމުގެ ބާނީ އިނގޭތޯ އެއްޖިންސު ކުޅި ތައާރަފް ކުރި، އެއްޖިންސު ކުޅީގެ ސަގާފަތް ދިގުދެމިގެންވާ ސަގާފަތަކަށް މާބޮޑަށް ނޫނެކޭ ބުނަން. އެހެންވިޔަސް ސަލާމަތް ދަސްވެގެން ނެތް. ކީރިތި ޤުރުއާނުގަ ޤަޞަޞް ސޫރަތުގެ 41 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފައިވާ އާޔަތުގެ މާނަ ކިޔާދޭނަން. އަދި ނަރަކަޔަށް ވަނުމަށް މީސްތަކުންނަށް ގޮވާ ޒަޢީމުކަމުގަ ތިމަންރަސްކަލާނގެ އެއުރެން ލެއްވީމެވެ. ނަރަކަޔަށް، އިނގޭތޯ އަދި ނަރަކަޔަށް ވަނުމަށް މީސްތަކުންނަށް ގޮވާ ޒަޢީމުކަމުގަ ތިމަންރަސްކަލާނގެ އެއުރެން ލެއްވީމެވެ. އަދި ޤިޔާމަތް ދުވަހު އެއުރެންނަކަށް ނަޞްރެއް ނުލިބޭނެއެވެ. ޤިޔާމަތް ދުވަހު ވެސް އެމީހުންނަށް ނަޞްރެއް ނުލިބޭނެ. އަދި ޤިޔާމަތް ދުވަހު އެކަންޏެއް މި ދުނިޔެމަތީގަ ވެސް އެމީހުން ލަޢުނަތް ލެއްވޭނެ ކަމަށް ﷲ ވަޙީ ކުރައްވާފައި ޖެހިގެން އާޔަތުގަ، 42 ވަނަ އާޔަތުގެ މާނައިގަ ވަނީ، އަދި ތިމަންރަސްކަލާނގެ މި ދުނިޔެމަތީގަ ވެސް އެއުރެންނަށް ލަޢުނަތް ލެއްވީމެވެ. އަދި ޤިޔާމަތް ދުވަހު އެއުރެންނީ ﷲ ގެ ތެދުމަގުން، ﷲ ގެ ރަޙްމަތުން ދުރުކުރައްވާފައިވާ ބައެކެވެ. ޤިޔާމަތް ދުވަހު ވެސް ﷲ ގެ ރަޙްމަތުން އެމީހުން ދުރުކުރެވިގެން ދާނެ. މިއަދު އަހަރެމެންނަށް މިތަނަށް ވެރިންނަށް އިނގޭތޯ އަތްޖަހާ، ސަނާ ކިޔާ، ތާއީދުކޮށް އަހަރެމެން އެމީހުންގެ ފަހަތުން އެމީހުން މަގުތަކުގަ ބާއްވާ ޕްރޮސެސްތަކުގަ އަހަރެމެން ބައިވެރިވެ، ބެނާތައް ހިފާ، ބުދުތައް ހިފައިގެން ހަޅޭއްލަވަމުން ނުވަންޏާމު، އަހަރެމެންގެ ގައުމަށް އިނގޭތޯ ނުބައި ސުލްޠާ ކޯފާ ކުރުވާފާނެ. މިއަދު އަހަރެމެންނަށް މިފެންނަނީ ސަލާމަތެއް ނެތް ބައިތައް އަހަރެމެންގެ މުޖްތަމަޢު ދުނިޔެއާ މާ ދުރު ގައުމެއްގެ ގޮތުގަ އޮތް ދިވެހިރާއްޖެއަށް ފޯރަމުންދާތަން. އަހަރެމެންނަށް މިފެންނަނީ މަހަކު ވޭރިއެންޓެއް، މަހަކު ވޭރިއެންޓެއް، މަހަކު ވޭރިއެންޓެއް. ކޮވިޑުން ސަލާމަތް ނުވެވިފައި އޮތްތަން. އެއް ޑޯޒް ޖަހާ، ދެ ޑޯޒް ޖަހާ، ތިން ޑޯޒް ޖަހާ، ހަތަރު ވަނަ ޑޯޒް ޖަހާ. ކޮވިޝީލްޑުން ފެއްޓި މިއަދު ފައިޒާ ވެކްސިނަށް ބަދަލުވެ، ފައިޒާ ވެކްސިން ފެއްޓި ދެން އެހެން ވެކްސިނަކަށް ބަދަލުވާއިރު ވެސް މިއަދު މިވަނީ އަހަރެމެންގެ އާއިލާތަކަށް، އަހަރެމެންގެ ތުއްތު ދަރިންނަށް، އަހަރެމެންގެ ޒުވާނުންގެ ރައްކާތެރިކަން ނުލިބި. ސުބުހާނަﷲ، އަހަރެމެން ރައްޔިތުން މިކަމާ ހޭލަން ވެއްޖެ. އަހަރެމެން މިތިބި ޖަހާލަތުގެ ނުބައިކަމުން އަހަރެމެން ތެދުވަން ވެއްޖެ. އަހަރެމެން ރައްޔިތުން މިތިބި ޖަހާލަތުގެ ނުބައިކަމުގެ ޖައްސާފަ. އަހަރެމެން މިކަމުން ދުރުހެލިވާން ވެއްޖެ. މިއަދު އަހަރެމެންނަށް ފެންނަނީ ހިންދޫންނާ ކަނޑުތެރޭގަ އަލިރަންމުތްތަކުންހެން މި އޮތް ރަށްތައް އިނގޭތޯ. 1 ފޫޓު 2 ފޫޓު ކަނޑުގެ ލޮނުގަނޑު މަތީގަ އަހަރެމެން އެތަކެއް ދުވަސް ވަންދެކަށް 700 އަހަރު ދުވަހަށްވުރެ ދުވަހަކު ﷲ އަށް އަޅުކަން ކުރުމަށްޓަކާ އެއްކުރަންދެކަށް ގަބޫލުކޮށްގެން ހުރި އަހަރެމެންގެ ރަށްތަކުގެ މެދު ޔޯމާ އާއްމުކޮށް އަހަރެމެން ޝިރުކު ކުރަމުންދާއިރުގަ މިއަދު އަހަރެމެންނަށް ފެނުނީ އަހަރެމެން ބިރުވެތިކަމެއް ނެތި މިކަންތައްތައް ކުރުމުގެ ސަބަބުން ކަނޑުގެ ރާޅުތައް އަރާގަނެގެން އަންނަތަން، އުދުތައް އަރާގަނެގެން ރަށުގެ ހަތަރު ފަރާތުން ގިރަމުންދާތަން، ރުއްތައް މުލުންދުވައިލާ ގެތައް ވައްޓާލަމުންދާތަން މިއީ ﷲ ގެ ޢަޒާބު. މިނޫންގޮތަކަށް ނޫން ޢަޒާބު ފޮނުވަނީ. ޢަޒާބުގެ ވާހަކަ އޮބެން ﷲ އަށް އިނގޭތޯ އުރުދޭ ފަރާތްތައް މީސްތަކުން ތިބި ރަށްތަކަށް ބިރުވެރިކަމާ ނާމާންކަން އަންނާނެ ވާހަކަ. ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފައިވޭ، ތިޔަބައިމީހުން ﷲ އަށް އުރެދޭނަމަ، މުންކަރާތްތަކަށް ތިޔަބައިމީހުން އަރައިގަންނަމަ، އިންޒާރު އަންނާނެ، އިންޒާރު އަންނާނެ. އެންމެ ދުވަހަކު ﷲ ގެ ގަދަފަދަ ޢަޒާބު ފޮނުވެނީކީއެއް. ސޫރަތުލް ޤަމަރުގަ އިނގޭތޯ އެބައި ކިތަންމެ އާޔަތްތަކެއް. ނޫޙުގެފާނުގެ ޤައުމުގެ މީހުންނަށް ވީގޮތް، ހޫދުގެފާނުގެ ޤައުމުގެ މީހުންނަށް ވީގޮތް، އެބުނާ އިނގޭތޯ ސަމޫދަށް ވީގޮތް، ލިވާޠު ކުޅި ކުޅުނު މީހުންނަށް ވީގޮތް، އެމީހުންނަށް އައި އިންޒާރުތައް. ލިވާޠު ކުޅި ކުޅުނު މީހުން ރޭގަނޑުގެ ފަތިހުއްތައް ނިދާފަ ތިއްބާ އެމީހުން މައްޗަށް އަލިފާނުގެ ގަދަފަދަ ޢަޒާބު އިނގޭތޯ އަޑީގެ ތޫފާނެއް ފޮނުއްވަވާ ރަށް ބަންޑުން ޖެއްސެވިކަން. މިއަދު އަހަރުމެންގެ ޤައުމުގެ ރަށްތަކަށް މިދަނީ ބިމުންނާ ވަށާގެން ކަނޑުން އުދައަރަމުން. އަހަރުމެން މިކަންތައްތަކަށް ބިރުވެތިވާން ވެއްޖެ. އަހަރުމެން މި ވެރިންނަށް ނޫނެކޭ ބުނަން ވެއްޖެ. އަހަރުމެންގެ ޤައުމުގަ މިއޮތް 19 ވަނަ މަޖިލިސްގަ ތިބި މެމްބަރުންނަށް ނޫނެކޭ ބުނަން ވެއްޖެ. 19 ވަނަ މަޖިލިސްގަ ތިބި މެމްބަރުންނަކީ ސަރުކާރަށް ވިކިފަ ތިބި ބައެއް. މުންކަރާތްތައް ނަހީ ކުރުމުން އެމީހުން ނުކުޅެދިފަ ތިބި ބައެއް. މިއަދު އެމީހުން ގޭގެއިން ވާހަކަ ދައްކަނީ ފާޙިޝް ޢަމަލުތައްކޮށް، ލިވާޠުކޮށް، އިނގޭތޯ މަޖިލިސްގަ އެމީހުން ދައްކަނީ އެހެން ވާހަކައެއް. ރައްޔިތުންގެ އެއްވުންތަކުގަ ދައްކަނީ އެހެން ވާހަކައެއް. ނަމަވެސް ރައްޔިތުން ލޮލުން ފެންނަމުން މިދަނީ އެހެން މަންޒަރެއް. މިއަދު ރާއްޖޭގެ ހުރި އެންމެ ބޮޑު ބިޒްނަސް ސެންޓަރަކަށް ވެއްޖެ. އެބުނާ ލިވާޠުގެ އައްޑާ ހަދައިގެން ފިރިހެން ކުޅި ކުޅެމުންދަނީ. އެއްޖިންސުގެ ފިރިހެން ކުޅި ނުވަތަ މަކުނު ކުޅި ދިވެހި ރާއްޖޭގެ ޤަދީމީ ބަހުން ބުނާނަމަ، އިނގިރޭސި ބަހުން ބުނާނަމަ، އިނގޭތޯ ބަގަރިން. ބަގަރިންނަކީ އިނގޭތޯ އިނގިރޭސި ވިލާތުގައި ވެސް އެކަމަށް ގާނޫނުތައް ހަދާ މަރުގަދަ ބޮޑު ފާފައެއް އެއީ. އިނގިރޭސިން ކްރިސްޓިއަނުން ވެސް ގަބޫލު ކުރޭ ބަގަރިން ނުވަތަ އެއްޖިންސުގެ ގުޅުން ފަދަ ނުބައި ފާޙިޝް ޢަމަލުތަކަކީ ޙަރާމްވެގެންވާ ބޮޑު ފާފަކަން. އެ ގައުމުތަކުގެ ތާރީޚަށް ބަލާލިޔާ މަރުގެ އަދަބު ދީފަ އެބަހުރި. ނަމަވެސް 19 ވަނަ މަޖިލިސްގެ ގިނަ މެމްބަރުން މިތިބީ ޙައްޤަށް ބަސް ބުނުމަށްޓަކާ އެމީހުން ނުކުޅެދިފަ. ކީއްވެގެންތޯ ނުކުޅެދުނީ؟ ﷲ އަށް ބިރުވެތިވާ ބައެއް، ﷲ އަށް ނަޞްރު ދޭ ބައެއް. ރޭގަނޑު ދަމުނަމާދު ކުރާ ބައެއް، ޒިކުރު ކުރާ ބައެއް. ނަމަވެސް، މިދަނީ ވިޔަފާރި ކުރަން ހުރިހާ އެންމެން އެއްތަނަކަށް އައްޑާޔަށް، އައްޑާ ގޮސް އެތަނުގަ ބަރަހަނާ ލީކުވި، ވީޑިއޯ ލީކުވި އަދަދު އެބަ އިނގޭ. ކިތައް މީހުންގެ ކިތައް ވީޑިއޯ ލީކުވިކަން އެބަ އިނގޭ. މިއަދު ފޯރަމްތައް ބަލާ ގޮވާ 500 ވީޑިއޯ ލީކުވެއްޖެ ކަމަށް ވެސް. އެކަމަ މި މީހަކީ މީ ތަނަކަށް ބައިވެރި މީހެއް ނޫން. މީ ތަނަކަށް ދިޔަ މީހެއް ނޫން. ގޮސްދިޔަމަ އެކަމަކަށް ބައިވެރި މީހެއް ނޫން. އަޖާބު ވަންތަނީ. މިއަދު އިނގޭތަ މި ދައުލަތުގެ ހަތަރު ބާރު ތިން ބާރު އިނގިރުގަ، ވެރިކަމުގެ ތިން ބާރު އިނގިރުގަ، ރައީސުލްޖުމްހޫރިއްޔާ ހުރީ ފޭސްވެފަ، މިކަންތައްތަކަށް ދެލޯ މަރާލާގެން. ސުބްޙާނަﷲ. މުންކަރާތްތައް އާންމުކޮށްފަ ހައްޖަށް. މިގައުމުގަ ދެކޮށް އުއްތަމަ ފަނޑިޔާރު، އުއްތަމަ ފަނޑިޔާރު ނިދާފަ، އުއްތަމަ ފަނޑިޔާރު ނިދާފަ. އިނގޭތޯ ޝަރުޢީ ދާއިރާ ހޭލަމުންދޭ. ދައުލަތުގެ ދެބާރުން އިނގޭތޯ ފާހިޝް ކަންތައްތައް އާންމުކުރަމުންދާ ދިންގަނޑ ބާރަކަށް އޮތް އަދުލު އިންސާފުގެ ބާރު. ނުވަތަ ޝަރުޢީ ބާރު އުއްތަމަ ފަނޑިޔާރަށް ވެއްޖެ ހައްގު ބަސް ބުނެ މިއަދު މި ގައުމުގަ މިއޮތް ލިވާތު ކުރުމުގެ މައްސަލަ އެމްޑީޕީގެ ގިނަ މެމްބަރުން ހިމެނޭއިރުގަ، އަދި ސިޔާސީ ގިނަ ބަޔަކު ހިމެނޭއިރުގަ، މިހާރު މަޖިލިސްގަ ތިބި ގިނަ މެމްބަރުން ހިމެނޭއިރުގަ، މިކަންތައްތައް ކުރުމަށްޓަކާ ޖުޑިޝަލް އިންކުއަރީ ކުރުމަށްޓަކާ އަހަރެން މޯލްޑިވްސް ޖަސްޓިސް މޫވްމަންޓްގެ ލީޑަރުގެ ހައިސިއްޔަތުން، ﷲ ބިރުވެތިވާ އިންސާނެއްގެ ހައިސިއްޔަތުން، އާދަމުގެ ދަރިއެއްގެ ހައިސިއްޔަތުން އަހަރެން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓަށް އުއްތަމަ ފަނޑިޔާރަށް އިލްތިމާސް ކުރަން. ޖުޑިޝަލް އިންކުއަރީ މިކަމުގަ ކޮށް މިކަމުގަ ހައްގު އަދަބު ލިބެންޖެހޭ ފަރާތްތަކަށް އަދަބު ދިނުމަށްޓަކާ، ދިވެހިރާއްޖެ މުސްތަޤްބަލަށް ގެންދިޔަ ދިވެހިރާއްޖޭގެ މުޖްތަމަޢުގެ އަށަގަނެފައިވާ މިވާ ނުބައި ސުންޕާ މަކުނު ބަލި މަކުނު ކުޅިން ދިވެހިރާއްޖޭގެ ޒުވާން ޖީލްތައް ސަލާމަތްކުރުމަށްޓަކާ، އުއްތަމަ ފަނޑިޔާރެއްގެ ހައިސިއްޔަތުން އަޅަންޖެހޭ ހުރިހާ ފިޔަވަޅެއް އެޅުމަށްޓަކާ، އުއްތަމަ ފަނޑިޔާރަކީ އަމިއްލަ ގާނޫނެއް ހަދާގެން އެ ގާނޫނު ތަންފީޒު ކުރަން އިންނަވާ ބޭފުޅެއް ނޫން. އުއްތަމަ ފަނޑިޔާރަކީ އިނގޭތޯ ﷲ ހަމަ ފޮނުއްވެވި އިންސާނެއް. އުއްތަމަ ފަނޑިޔާރަކީ އިނގޭތޯ ވަކި މަތިވެރި ގާނޫނަކަށް ކިޔަމަންވާންޖެހޭ މީހެއް ނޫން. އިލާހީ ގާނޫނަށްވުރެ މަތިވެރި ގާނޫނެއް އުއްތަމަ ފަނޑިޔާރު ކިޔަމަންވާކަށް ނޯންނާނެ. މިއަދު މަޖިލިސްގައި ނައިބުވެސް ވަނީ ދޮގު ނުހަދާކަށް ނޯވޭ މަޖިލިސްގެ ގަވާއިދެއްގަ. އެކަމަކު ކީރިތި ޤުރުއާނުގެ ދެކެ އާޔަތެއް ﷲ ވަޙީ ކުރައްވާފައިވަނީ ދޮގު ހެދުމަކީ ޙަރާމް ކަމެއް ކަމަށް. އަހަރެމެންގެ ހުރިހާ މުއާމަލާތްތަކުގެ ތެދުވެރިކަމަކަށް އަހަރެމެން ކަންތައްތައް ކުރުމަށް މިނެކިރުމުގެ ތެދުވެރިވާން. އަހަރެމެންނަށް ތެދު ހަދާ މީހުންނަކީ ސިއްދީޤުންގެ ދަރަޖަ ލިބޭ ބައެއްކަން ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކުން ސަތޭކަ އެތަކެއް ތަނެއްގަ ކީރިތި ޤުރުއާނުގަ ތެދު ހެދުމާ ބެހޭގޮތުން ﷲ ވަޙީ ކުރައްވާފައި. ނަމަވެސް މިއަދު މަޖިލީހުގަ މިތިބީ ﷲގެ އިނގޭތޯ ގާނޫނަށް ތަބާވާ ބައެއް ނޫން، ތަޤްވާވެރިކަމެއް ހުރި ބައެއް ނޫން. އެމީހުންނަކީ މިއަދު ހިތުހުރި އެއްޗެއް އެމީހުންގެ އަމިއްލަ ގާނޫނު ތަންފީޒު ކުރަން ނުކުމެ ތިބި ބައެއް. ވީމާ އަހަރެން ދިވެހިރާއްޖޭގެ އުއްތަމަ ފަނޑިޔާރަށް އިލްތިމާސް ކުރަން، އާދޭސް ދަންނަވަން، ތިޔަހެން ނުހައްދަވާހޭ. މަނިކުފާނު ކުންބުކަރަންހެން ނިދާފަ ނޯންނާހޭ. މީ އިސްލާމީ ދައުލަތޭ. އަހަރެމެންނަށް އިނގޭތޯ ވެރިކަން ކުރުމަށް ވަނީ ﷲ ރުހޭ ފަދައިން ވެރިކަން ކުރުމަށޭ. ޙުކުމް ކުރުމަށް އަހަރެމެންނަށް ވަނީ ﷲ ރުހޭ ފަދައިން ޙުކުމް ކުރުމަށޭ. އަހަރެމެން ކޮންމެ ރައްޔިތަކީ ވެސް ﷲ ފޮނުއްވެވި ﷲގެ މަތިވެރި ޚަލީފާއެކޭ. އުއްތަމަ ފަނޑިޔާރު ޚަލީފާގެ ވާޖިބު އަދާކުރައްވާހޭ. އެ ޒިންމާ ނަންގަވާހޭ. ކީކޭތޯ ކީރިތި ޤުރުއާނުގެ އަލް އަންޢާމް ސޫރަގެ ހަވަނަ ސޫރަތުގެ 160 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރެއްވީ، وهو الذي جعل لكم خلائف الأرض. އިނގޭތޯ، وهو الذي جعل لكم خلائف الأرض. މާނައީ، އެކަލާނގެ ބިމުގަ ޚަލީފާކަމުގަ ތިޔަބައިމީހުން ލެއްވި ރަސްކަލާނގެއެވެ. އަދި ތިޔަބައިމީހުން ކުރެ އެއްބަޔަކު އަނެއްބަޔެއްގެ މައްޗަށް ދަރަޖަތައް މަތިވެރި ކުރެއްވިއެވެ. އަދި ތިޔަބައިމީހުންނަށް އެކަލާނގެ ދެއްވި ތަކެއްޗާމެދު ތިޔަބައިމީހުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކައެވެ. ވީމާ އަހަރެން ގޮވާލަނީ އުއްތަމަ ފަނޑިޔާރު، އުއްތަމަ ފަނޑިޔާރު ތި ހުރިހާ އިނގޭތޯ ދަރަޖައަކަށް އުފުއްލެވި އިމްތިޙާނު ކުރެއްވުމަށޭ. އުއްތަމަ ފަނޑިޔާރު ﷲ އަށް ބިރުވެތިވާހޭ، ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކަށް ބިރުވެތިވާހޭ. އުއްތަމަ ފަނޑިޔާރަކީ ﷲ އަށް ނުސުދޭ މީހުންގެ ތެރޭގަ ވާށޭ. ކާނަލް އެބުނާ އިނގޭތޯ ރަޝީދު ބުނާހެން ﷲ އަށް ނުސުދޭ މީހަކަށް ނޫން ވާންވީ ކީއްވެ؟ އަހަރެމެންނަށް ހައްގަށް ބަސްބުނާ، އަހަރެމެންގެ ގައުމު އަދާލަތު ގާއިމްކުރާ، އަދުލު އިންސާފަށް ހުކުމް ކުރާ ފަނޑިޔާރަކަށް މިއަދު އުއްތަމަ ފަނޑިޔާރު ވާންވީ. މުޅި ދައުލަތް މި ފެއިލްވީމަ، މުޅި މަޖިލީސް މަޖިލީސްގަ ތިބި ގިނަ މެމްބަރުން އެބުނާ ލިވާތު ކުޅީގަ ބައިވެރިވީމަ، 500 އެތަކެއް ބަރަހަނާ ވީޑިއޯ އިނގޭތޯ އައުޓްވީމަ، މިއަދު ދެން އޮތީ ހަމައެކަނި އެންމެ ބާރެކޭ، އެއީ އަދުލު އިންސާފުގެ ބާރު. އުއްތަމަ ފަނޑިޔާރަށް ޖެހޭ މިކަން ކުރަން، މިކަން ހައްލު ކުރަން، ޖުޑިޝަލް އިންކުއަރީ ކުރަން. އެހެން ނޫންވިއްޔާމުން ގިޔާމަތް ދުވަހުން މަނިކުފާނު ވެސް ﷲގެ ކުރިފުޅު މައްޗަށް ހާޒިރު ކުރެވި، ސުވާލު ކުރެވި، ނަރަކާގެ ގަދަފަދަ އަޒާބުގެ ތެރެއަށް ކޮށްޕާލާއިރުގަ، ސުބްޙާނަﷲ، ސުބްޙާނަﷲ. އެ ބިރުވެރިކަން މިއަދު ހަނދުމަކޮށްލަންވީ އިނގޭތޯ. އަހަރެމެން ހިތުހުރިހާ ގޮތަކަށް އުޅެން ފޮނުވި ބައެއް ނޫން މީކީއެ. ކީރިތި ޤުރުއާނުގައި ކޮންކަހަލަ ފޮތެއްކަމަށް ބަޔާން ކުރައްވާ ﷲ ވަޙީ މިކުރައްވަނީ އަލްމާއިދާ ސޫރަތުގެ 15 ވަނަ އާޔަތުގަ. ހަމަ ކަށަވަރުން ﷲގެ ޙަޟްރަތުން ނޫރަކާއި ބަޔާން ކުރަނިވި ފޮތެއް ތިޔަބައިމީހުންގެ ގާތަށް އަތުވެއްޖެއެވެ. ބަޔާން ކުރަނިވި ފޮތެއް އިނގޭތޯ އަތުވެއްޖެ ވާހަކަ، އެ ފޮތުގަ ހުރިހާ އެއްޗެއް ބަޔާން ކުރައްވާފަ ފޮތް އަތުވެއްޖެ ވާހަކަ. ނަމަވެސް މިއަދު މަޖިލިސްގެ ގޮނޑީގަ އިނގޭތޯ މަޖިލިސްގެ ރައީސްގެ ގޮނޑީގަ އެންމެ އުސް ގޮނޑީގަ މި މީހަކު އެއްޗެއް ގަބޫލު ކުރާކަށް ބޭނުމެއް ނެތް. ނާއިބު ރައީސަކަށް ހުރުމަކު އެއްޗެއް ގަބޫލު ކުރާކަށް ބޭނުމެއް ނެތް. ދޮގުހެދުމަކީ ޙަރާމް ކަމެއް ކަމުގައި ގަބޫލު ކުރާކަށް ބޭނުމެއް ނެތް. އޭނާ ހޯދަނީ އޭނާގެ ގަވާއިދެއް. ނަމަވެސް އިލާހީ ގާނޫނު، ﷲގެ ގާނޫނު، އެއީ އަހަރެމެން ހުރިހާ އިންސާނުން މުޅި ދުނިޔޭގެ އާލަމްތަކަށް އަހަރެމެން އެކަމަށް އެ ފޮތަކަށް ގަބޫލު ކުރުމަށްޓަކާ ފޮނުއްވެވި ކީރިތި ޤުރުއާން. ވީމާ އަހަރުމެން ހުރިހާ ރައްޔިތުންނަށް ވެސް ސަލާމަތް އޮތީ ރައްކާތެރިކަން އޮތީ ކީރިތި ޤުރުއާނުގަ ހިފައިގެން. އަދި ލިވާޠު ކުރުން ފަދަ ނުބައި ކަންތައް ކުރަމުންދާ މީހުން ހުއްޓުވާ، މުޅި މުޖްތަމަޢުގަ މި ނާމާންކަމާ ބިރުވެރިކަމުން ސަލާމަތް ކުރުމަށް، މުޅި ޤައުމު ސަލާމަތުގެ އަސްލަށް ގެންދިއުމަށް، އަހަރުމެންގެ ދަރިން އިނގޭތޯ މަސްތުވާ ތަކެތިން ސަލާމަތް ކުރުމަށް، އަހަރުމެންގެ ދަރިން އެއްޖިންސުން ޝިކާރަ ކުރާ މީހުންގެ، ރޭޕު ކުރާ މީހުންގެ ޝިކާރަ ސަލާމަތް ކުރުމަށް، އަހަރުމެންގެ އަނބިން ރޭޕު ކުރުމުންނާ އެމީހުންގެ އިއްފަތްތެރިކަން ނަގާލުމުން ސަލާމަތް ކުރުމަށްޓަކާ މިއަދު އަހަރުމެން ރައްޔިތުން ރަނގަޅު މަގު ހިޔާރު ކުރަން ޖެހޭ. ރައްޔިތުންގެ ލީޑަރަކު ހިޔާރު ކުރަން ޖެހޭ. ޔާމީނަކަށް ވެސް، އުމަރަކަށް ވެސް، އަދި އެބުނާ ގާސިމަކަށް ވެސް، އަދި އެބުނާ ޝޭހް އިމްރާނަކަށް ވެސް ނުވިކަމެއް ނެތް. 40 އަހަރުން، 30 އަހަރުން، 15 އަހަރުން ނުވިކަމެއް ނަޝީދަކަށް ނުވާނެ ދެނެއް. އިބްރާހިމް ސޯލިހަކަށް ނުވާނެކަން އެނގެނީ. ރައްޔިތުން ނިކަމެތިވެ، ރައްޔިތުން ނޭވާ ހޮޅިއަށް އެޅުމުގަ މި މަލަކަލް މައުތު ބޯކާރި ގާސިމް ހުއްޓާ ކަރަންޓެއް ކޮށްފަ ނޭވާ ހޮޅިން ވައްކަން ކުރި ބަޔަކު މިއަދު އިތުރު އިނގޭތޯ މި ލުއިކަމެއް ރައްޔިތުންނަށް ފޯރުކޮށް ނުދީ، ސަބްސިޑީއެއް ނުދީ، އަނެއްކާވެސް ނުކުމެ ރައްޔިތުންގެ ކަރަށް ގޮހޮރެއް ކޮށްފަ ޖީއެސްޓީ ބޮޑުކޮށްލާ ރައްޔިތުން ދަވާލަމުން ނުކުންނަނީ. ވީމާ އަހަރެމެން 2023 ކަށަވަރު ކުރަން ޖެހޭ. އަހުރެން މި ނުކުތީ ރައްޔިތުން ސަލާމަތުގެ އަސްލަށް ގެންދިއުމަށް. ތިޔަ އެންމެހާ ބޭފުޅުން އަހުރެން ތާއީދު ކުރައްވާ، އިތުބާރު ކުރައްވާ، މި ގައުމު ސަލާމަތުގެ އަސްލަށް ގެންދިއުމަށް މި ކުރާ މަސައްކަތުގަ ތިޔަ އެންމެހާ ބޭފުޅުން އަހުރެންނަށް އެހީތެރިކަން ފޯރުކޮށްދީ. އަހުރެން ދާނީ ކުރިއަށް، އަހުރެން ދާނީ ކުރިއަށް ރައްޔިތުން ގޮވައިގެން. އަހަރުމެން އެންމެން ޖަންނަތަށް ދާން ޖެހޭ. އަހަރުމެން އެންމެން ޖަންނަތުލް ފިރްދައުސް ހޯދަން ޖެހޭ. އެއީ އަހުރެންގެ ބޭނުމަކީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.